މި އަދަނަކަތުން 14 ވަނަ ދުވަސް އަޅުމެން އިށީނދެ މިތިބީ 2026 ވަނަ އަހަރުގެ ދެވަނަ ދައުރުގެ އަށްވަނަ ޖަލްސާގަ. މިވަގުތު ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވީ 26 އިއްޒަތްތެރި މެމްބަރުން، ސަލާމްގަ ތިއްބެވީ ނުވަ އިއްޒަތްތެރި މެމްބަރުން، ރަސްމީ ދަތުރުތަކުގަ އުޅުއްވަނީ ހަތަރު އިއްޒަތްތެރި މެމްބަރުން. އެޖެންޑާ އިޢުލާނު ކުރުން 3.1، އެޖެންޑާ އިޢުލާނު ކުރުން 8/2/2026/އަލިފް ޖަވިޔަނި. ރިޔާސަތުން އަންގާ އެންގުން. މިއަދަކީ ދުނިޔޭގެ ގާނޫނު ހަދާ މަޖިލިސްތަކުގެ ދުވަސް. ބައިނަލްއަގްވާމީ ގޮތުން މި ދުވަސް ފާހަގަކުރަމުން ގެންދަނީ 2018 ވަނަ އަހަރުގެ އަލިފްދާލްގެ އާންމު މަޖިލީހުގެ ގަރާރަކުން ފާސްކޮށް، އަދި ގާނޫނު ހަދާ މަޖިލިސްތައް ބައިވެރިވާ ބައިނަލްއަގްވާމީ އެންމެ ބޮޑު ޖަމާއަތްކަމުގައިވާ އިންޓަ ޕާލަމެންޓްރީ ޔޫނިއަން، އައިޕީޔޫގެ އަހަރީ ދުވަހާ ގުޅުވައިގެން. 1889 ވަނަ އަހަރުގެ ގާނޫނު ހަދާ މަޖިލިސްތަކުގެ މަދު މެމްބަރުން ކޮޅަކާއެކު އުފެދުނު އިންޓަ ޕާލަމެންޓްރީ ޔޫނިއަން، އައިޕީޔޫގަ މިވަގުތު 183 ގައުމުގެ ގާނޫނު ހަދާ މަޖިލިސްތަކުގެ މެމްބަރުން ތަމްސީލް ކުރަމުންދޭ. އެގޮތުން ރައްޔިތުންގެ މަޖިލީހަކީ 2005 ވަނަ އަހަރުން ފެށިގެން އައިޕީޔޫގެ މެމްބަރެއް. ދުނިޔޭގެ ގާނޫނު ހަދާ މަޖިލިސްތަކުގެ ދުވަސް މިއަދު ފާހަގަކުރާއިރު، މިއަހަރުގެ ޝިޢާރަކީ އިންސާނީ ހައްގުތައް ސަމާލުކަމަށް ގެނައުން. ހައްގުތަކުގެ މުސްތަގްބަލް ލިޔެވިގެންދަނީ ގާނޫނު ހަދާ މަޖިލީހުގަ. މިދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން ކުރިއަށް ގެންދާ ޕްރޮގްރާމްގަ ބައިވެރިވާ 30 ދަރިވަރުންނާ ފަސް ޓީޗަރުން މިވަގުތު ޖަލްސާކުރާ މާލަމުގެ ގެލެރީގައި އެބަ ތިއްބެވި. އެއީ ސެންޓަ ފޯ ހަޔަ ސެކަންޑަރީ އެޑިއުކޭޝަން މާލެ، ސެންޓަ ފޯ ހަޔަ ސެކަންޑަރީ އެޑިއުކޭޝަން ހުޅުމާލެ އަދި މާލެ ވޮކޭޝަނަލް ހައި ސްކޫލްގެ ދަރިވަރުންނާ ޓީޗަރުން. އަޅުގަނޑު އެ ދަރިވަރުންނަށާ ޓީޗަރުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ޕްރޮގްރާމުން މަޖިލީހުގެ މަސައްކަތާ ގުޅޭ މުހިންމު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް. ސުވާލު 5.1، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް، މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް ސިވިލް އޭވިއޭޝަން އަލްފާޟިލް މުޙައްމަދު އަމީނާ ކުރައްވާ ސުވާލު. މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް ސިވިލް އޭވިއޭޝަން އަލްފާޟިލް މުޙައްމަދު އަމީނަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ މިނިސްޓަރ އަމީން. ރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރުގެ ހިދުމަތް ފުޅާކުރުމަށް މިފަހުން ސަރުކާރުން ގެނައި ވައިޑް ބޮޑީ މަތިންދާބޯޓާއެކު އުއްމީދު ކުރިވަރުގެ ކުރިއެރުންތަކެއް ހޯދޭތޯ؟ އަދި މިހާރު އެ ފްލައިޓް ބޭނުންކޮށްގެން ކުރެވެމުން އަންނަ ދަތުރުތަކަކީ ކޮބާތޯ؟ ޗައިނާއާ އިންޑިއާ ނޫން މަންޒިލަކަށް ދަތުރުތައް ފަށާނެ ދުވަހަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރުން ފުރުސަތު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މިނިސްޓަރ ޖަވާބު ދެއްވުމަށް 9 މިނިޓުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. މިނިސްޓަރ ޖަވާބު ދެއްވުމަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް އަޅުގަނޑަށް ވީ އެންމެ ރަނގަޅަކަށް ޖަވާބު އެރުވޭތޯ ބަލާނެ އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލުގަ މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ތިން ބައެއް ހިމެނިގެން ވޭ. ފުރަތަމަ ބަޔަކީ ވައިޑް ބޮޑީ އެއާކްރާފްޓް ރާއްޖެއަށް ގެނައުމުން ލިބުނު ކުރިއެރުމަކީ ކޮބާތޯ؟ މި ބަޔަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން މިހާތަނަށް އެއީ މިވީ މި 16 މަސް ދުވަސް، މިދިޔަ އަހަރުގެ ޖެނުއަރީގަ ފެށި އޮޕަރޭޝަން މި ހިސާބަށް އައިރު މި 16 މަސް ދުވަހު ތެރޭގަ ރާއްޖެއަށް ފަތުރުވެރިންގެ ގޮތުގަ ޖުމްލަ މަތިންދާބޯޓުގެ ބޭނުން ކުރެވިފަވޭ 67,000 ފަތުރުވެރިން. އޭގެ ތެރޭގަ އެއީ ޓޫރިސްޓުންގެ ގޮތުގަ 55,000 އަދި މި ދިވެހިން ޙައްޖު ދަތުރުތަކާ އަދި އޭގެ އިތުރަށް މި ޢުމްރާ ދަތުރުތަކުގަވެސް މި ހާލަތްތަކުގަ މި މަތިންދާބޯޓުގެ ޗާޓަ ފްލައިޓްތައް ބޭނުން ކުރެވިގެން ދިޔައީ. ވުމާއެކީގަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެންމެ މުހިއްމު ކުރިއެރުމަކީ އިނގޭތޯ މިފަދަ ވައިޑް ބޮޑީ އެއާކްރާފްޓެއްގެ އެންމެ މުހިއްމު ބޭނުމަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ބޭނުން ކުރަންޖެހޭ ހާލަތްތަކުގަ ބޭނުން ކުރުން. އެނގިވަޑައިގަންނަވާނެ މީގެ މި ކޮވިޑުގެ ހާލަތު އައިރުވެސް ރާއްޖޭގެ އެއާބަސް އޮޕަރޭޝަން އޮތީމަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ ޒަރޫރީ މުހިއްމު ބޭސް ގެނައުމާ މިކަހަލަ މުހިއްމު ކަންތައްތައް މުޅި ދުނިޔޭގެ އޮޕަރޭޝަންސް ހުއްޓިގެން ދިޔައިރު، މިއާއެކީގަ އަޅުގަނޑުމެންގެ ރައީސް ވެވަޑައިގެންނެވި އެންމެ މުހިއްމު އެއް ރިޔާސީ ވައުދުފުޅެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަމުން، އަޅުގަނޑު އަދިވެސް ގަބޫލު ކުރާ އެއް މުހިއްމު ރިޔާސީ ވައުދުފުޅަކީ ރާއްޖޭގެ ވައިޑް ބޮޑީ އޮޕަރޭޝަންސް. އޭގެ އެއް ހެއްކަކަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ، އިއްޒަތްތެރި މެމްބަރުވެސް ގަބޫލު ކުރައްވާނެ، މި އިހަކަށްދުވަހަކު މި އަދިވެސް ނިމުމަކަށް ނާދޭ މެދުއިރުމަތީގަ ދިމާވެގެން ދިޔަ ކަންތައްތައް. އެކަހަލަ ހާލަތްތަކުގަވެސް އަޅުގަނޑުމެންގެ ފުދުންތެރިކަމާއެކީގަ ވައިޑް ބޮޑީ ފަދަ ދުނިޔޭގެ ކޮންމެ ރާސްތާއަކަށް ދެވޭ ގޮތަށް އޮންނަ އަމިއްލަ ބާރުގަ އޮޕަރޭޓް ކުރެވޭނެ މިފަދަ މަތިންދާ ބޯޓު ހުރުން އެއީ ރާއްޖޭގެ ސެކިއުރިޓީއަށް އޮތް ވަރަށް މުހިއްމު ކަމެއް. އަދި ކުރިއަށް އޮތްތާގަސް މިކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ޖެހޭނެ. ވުމާއެކީގަ މިދެންނެވި ތަފާސް ހިސާބާއެކީގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެއީ ލިބުނު އެންމެ ބޮޑު ކުރިއެރުމަކީ. އިނގޭތޯ؟ ދެވަނަ ބަޔަކަށް އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލުގަ މިހާރު ކަނޑައެޅިފަ ވިދާޅުވެފަތީ މިހާރު ކުރަމުންދާ ދަތުރުތަކާ ރޫޓްތަކުގެ ތަފްސީލްތަކަކީ ކޮބާތޯ؟ ޝެޑިއުލް ދަތުރުތަކުގެ ގޮތުގަ ޗައިނާގެ ތިން ޑެސްޓިނޭޝަނަކަށް އޮޕަރޭޓް ކުރަމުންދޭ. އަދި އޭގެ އިތުރަށް އޮސްޓްރޭލިއާ އަށް ވެސް މިހާރު ދަތުރު ކުރަމުން ދޭ. އަދި މީގެ އިތުރަށް މި ޕީކް ސީޒަންގަ އިނގޭތޯ އެއީ ރާއްޖޭގެ މި އުމްރާ ދަތުރުތައް ބޭނުންވާ ނޫނީ ޙައްޖު މޫސުންތަކުގަ ސައުދީ ޖިއްދާ އަދި މީގެ އިތުރަށް މި ސްކޫލް ބަންދު ދުވަސްވަރުގަ ޑިމާންޑާ އެއްގޮތަށް މި އިންޑިއާގެ ޓްރިވެންޑްރަމް ކޮޗިން އަދި މިހާރު އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ މި އޮންނަ މި ނެރޯ ބޮޑީ އެއާކްރާފްޓުގެ ކެޕޭސިޓީ ބޭރުން އޮޕަރޭޓް ކުރަން ޖެހޭ ވަގުތުގަ ބަންގްލަދޭޝަށް ވެސް އޮޕަރޭޓް ކުރަމުން ގެންދޭ. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލުގެ ތިންވަނަ ބައިގެ ގޮތުގަ އޮތީ އިންޑިއާ ނޫން އެހެން މަންޒިލްތަކަކަށް މި ދަތުރު ކުރަން ފަށާނީ ކޮން ދުވަހަކުންތޯ ނޫނީ ކުރޭތޯ ދެއްތޯ؟ އަޅުގަނޑު ދެންމެސް ހަމަ ދަންނަވާލި ފަދައިން މި ޗައިނާ، އިންޑިއާ އަދި މީގެ އިތުރުން އަޅުގަނޑުމެން މި ދިމާވި މެދުއިރުމަތީގެ ހަނގުރާމައިގަ ރާއްޖޭގެ ޓުއަރިޒަމަށް ދިމާވި މައްސަލަތަކާ ގުޅިގެން އަޅުގަނޑުމެން އޮސްޓްރޭލިއާއަށް މިހާރު ދަތުރުތައް ޝެޑިއުލް ދަތުރުތައް ފެށިފަ ވަނީ. އަދި ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ވަރަށް ރަނގަޅު ލޯޑް ފެކްޓަރގަ އެ އޮޕަރޭޓް ކުރަމުން އެދަނީ. އަޅުގަނޑު ގަބޫލުކުރަނީ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލުގެ ތިން ބަޔަށް ވެސް ޖަވާބު އެރުވިއްޖެ ކަމަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިނިސްޓަރ ދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރ ކުރެވުނު ސުވާލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުންނަށް ސުވާލު ކުރުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރެވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނެޓު. އިތުރު ސުވާލު ކުރުމަށް ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 45 ސިކުންތު ލިބިވަޑައިގަންނަވާނެ. އަދި މިނިސްޓަރ ޖަވާބު ދެއްވުމަށް 2 މިނެޓު ލިބިވަޑައިގަންނަވާނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ހާގެ ދަށުން އިތުރު ސުވާލު ކުރެވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް. ޝުކުރިއްޔާ ރައީސް. ދައުލަތުގެ ކުންފުނިތައް މާލީ ގޮތުން ބެހެނީ ދެބަޔަކަށް، އެއީ ސެލްފް ސަސްޓެއިނިން ކުންފުނިތަކާ ބަޖެޓް ސަޕޯޓް ކުންފުނިތަކާ. އައިއޭއެސް އަކީ ސެލްފް ސަސްޓެއިނިން ކުންފުންޏެއް ނަމަވެސް، 2025 ވަނަ އަހަރުގެ ތިންވަނަ ކުއާޓާގެ މާލީ ހިސާބުތަކުން ދައްކާ ގޮތުގަ، އައިއޭއެސް މިހާރު މި ހިމެނެނީ ބަޖެޓް ސަޕޯޓް ކުންފުންޏެއް ގޮތުގަ. މިހާލަތަށް ކުންފުނި ވެއްޓުނީ ވައިޑް ބޮޑީ އެއާކްރާފްޓްގެ ސަބަބުންތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. މި ޝުކުރިއްޔާ އިނގޭތޯ އިއްޒަތްތެރި މެމްބަރު. މި ސީދާ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވަޒީރެއްގެ ހައިސިއްޔަތުން މި ތި ސުވާލަށް އަޅުގަނޑު ޖަވާބު ދިނުމުގެ ބަދަލުގަ އެންމެ ރަނގަޅު ގޮތަކަށް ވާނީ އައިލެންޑް އޭވިއޭޝަނަކީ މި އަމިއްލައަށް ޒިންމާވާ ޖެހޭ ކުންފުންޏަކަށް ވާތީ އެ ކުންފުނީގެ ތެރެއިން މި މައުލޫމާތު އޮޅުން ފިލުވި. އެކަމަކުވެސް އަޅުގަނޑު އިތުރު ވާހަކައެއް ދަންނަވާލާނެ އިނގޭތޯ. މިފަދަ ބޮޑެތި އިންވެސްޓްމަންޓްތަކަށް އިނގޭތޯ، މި ބަޖެޓް ސަޕޯޓް ބޭނުންވާނެ. އެއީ ހަމައެކަނި ދިވެހިރާއްޖޭގެ އޮންނަ އުސޫލެއް ނޫން. މި އެހެން ގައުމުތަކުގަވެސް މިހާރު ފެނިވަޑައިގަންނަވާނެ ހަމަ މީޑިއާ، އިންޑިއާގެ ބޮޑެތި އެއާލައިންތަކަށް ވެސް ވަރަށް ބޮޑެތި ސަޕޯޓްތައް ދޭ އިނގޭތޯ. ވުމާއެކީގަ މިފަދަ ކެޕިޓަލް އިންވެސްޓްމަންޓްތައް ގެނައުމަށްޓަކާ މި ސަޕޯޓް ދިނުން. އެއީ އަދި ކުންފުނީގެ މާލިއްޔަތަށް ޖުމްލަ ގޮތެއްގަ ގެއްލުންވަމުން ދިޔުމެއް ނޫން. މި އެންމެ މުހިއްމު ކަމަކީ އިކޮނޮމިކް ކޮންޓްރިބިއުޝަން. އިނގޭތޯ، އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުން އެނގޭނެ މިހާރު އެއާލައިންތައް އޮޕަރޭޓް ކުރާއިރުގަ މި ވަރަށް ތިން މާޖިންއެއްގަ މުޅި ދުނިޔޭގަސް އޮޕަރޭޓް ކުރަމުން ދަނީ. އެހެން ނަމަވެސް، އެ އެއާލައިންތަކުގެ ސަބަބުން ނޫނީ ގައުމީ އެއާލައިންގެ ސަބަބުން އަންނަ ޓުއަރިޒަމަށާ އަދި ރައްޔިތުންގެ ދަތުރުފަތުރުތަކަށް ލިބޭ ލުއިފަސޭހައިގެ ތެރެއިން މިއަންނަ އިކޮނޮމިކް ކޮންޓްރިބިއުޝަނަކީ އެންމެ މުހިއްމު. އެއީ އަސްލުގަ އަޅުގަނޑުމެން ގައުމެއްގެ ހައިސިއްޔަތުން ބަލަން ޖެހޭނެ މުހިއްމު ކަންތައްތަކަކީ. ވުމާއެކީގަ ސީދާ ތިކުރެއްވި ސުވާލުގެ ޑީޓެއިލް ޖަވާބު އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އައިލެންޑް އޭވިއޭޝަން މެދުވެރި ކުރެއްވުން ހޯއްދެވުން ރަނގަޅުކަމަށް ފެންނަނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރުޒޫޤް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އައްޑޫ ހަންކެޑެ ޕްރޮޖެކްޓް އަދި އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓް އަދި ޝާންގްރިއްލާ ރިސޯޓް މި ތިން މަޝްރޫޢާ ގުޅޭ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ މިނިސްޓަރ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ސުވާލުގެ މި ތިން ބައެއް މި ފުރަތަމަ ޝަންގްރިއްލާ. އިނގޭތޯ، ޝަންގްރިއްލާ މިހާރު ވަރަށް ކުޑަ ގޮތަކަށް އޮޕަރޭޓް ކުރަމުން އެބަދޭ. އެކަމަކު ޝަންގްރިއްލާގެ މިހާރު އޮޕަރޭޝަން ކެޕޭސިޓީ މި މަސް، މި ޖުލައި މަހުގެ މެދުތެރެއަށް ދާއިރުގަ ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާނެ. އަޅުގަނޑުމެން ހަމަ މިނިސްޓްރީގެ ތެރޭ އެބޭފުޅުންނާއެކީގަ މިހާރު ޝަންގްރިއްލާގެ އޮޕަރޭޓަރުންނާއެކީގަ މަޝްވަރާ ކުރެވި، މިހާރު ޑިވެލޮޕްމަންޓްތަކެއް އެބަދޭ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ރަނގަޅު ސައިޒެއްގެ އޮޕަރޭޝަންސް މިއަންނަ މަހުގެ މެދުތެރެއާ ހިސާބަށް ދާނެ. އިނގޭތޯ؟ މި ދެން ވިދާޅުވި ހަންކެޑައިގެ ވާހަކަ ދެއްތޯ؟ ހަންކެޑަ މި އަކީ ހަމަ އައްޑޫ ރައްޔިތުންނަށް ހަމަ ނޫނިޔާމު ސައުތް ޓުއަރިޒަމަށް ވަރަށް މުހިއްމު ތަނެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ސަރުކާރުން ވެސް ގަބޫލު ކުރާތީވެ، މިހާރު އަޅުގަނޑުމެން ހަންކެޑަ މި ޕްރޮޖެކްޓް ފެށުމަށްޓަކާ ވަރަށް ބޮޑެތި މަސައްކަތްތަކެއް އެހެން ގޮތަކަށް ކުރަމުން އެބަ ގެންދަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މާ ގިނަ ދުވަސްތަކެއް ނުވި، ކުރިއަށް އޮތް ދެތިން ހަތަރު ހަފްތާގެ ތެރޭގަ މި ވަރަށް ޑީޓެއިލް ޕްރޮޖެކްޓެއް އިއުލާން ކުރެވިގެން މަސައްކަތް ހަމަ ފެށޭނެ ގޮތަށް މި އިންތިޒާމް ކުރެވިގެން ދާނެ. އިނގޭތޯ؟ މި އިންޓިގްރޭޓެޑް ޓުއަރިޒަމްގެ ވެސް މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. މި މޮބިލައިޒޭޝަންއާ ހިސާބަށް މިހާރު ގޮއްސަ ހުރި މަސައްކަތްތަކެއް ވެސް އެބަހުރި. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. މި ކަނޑުއްދޫ އެއާޕޯޓަކީ ރާއްޖޭ ރައީސުލްޖުމްހޫރިއްޔާ ވެވަޑައިގެންފައިވާ ވަރަށް ޚާއްޞަ ވައުދެއް ތިނަދޫ ރައްޔިތުންނަށް. އޭގެ އަޕްޑޭޓެއް ދެއްވާނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ހަމަ މި ފުރުސަތުގައި ހަނދުމަފުޅުކޮށް އަރުވަން ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށްވެސް މިނިސްޓަރ ޖަވާބު ދެއްވާނީ މިއަދުގެ ކުރެވުނު ސުވާލާ ގުޅިގެން، ސުވާލުގެ ދާއިރާގެ ތެރެއިން. އެއަށްވުރެ ބޭރުން އެއްޗެއް ވިދާޅުވާން މިނިސްޓަރ ބޭނުންފުޅު ވަންޏާ އެ ފުރުސަތު އަޅުގަނޑު މިނިސްޓަރ އަރުވާނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި އެންމެ ފަހުގެ އަޕްޑޭޓަކަށް ވާތީ އަޅުގަނޑު މި މިއަދުގެ މި ސުވާލުތަކަށް ތައްޔާރުވެގެން އައިއިރު އެންމެ ފަހުގެ އަޕްޑޭޓެއް އަޅުގަނޑު އޮޅުންފިލުވާފައެއް ނެތް. އެކަމަކުވެސް އިރާދަކުރެއްވިއްޔާ މި އޮޅުންފިލުވާލާފަ އެ އިއްޒަތްތެރި މެމްބަރުގެ އަރިހަށް ގެނެސްދޭނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ސުވާލަކީ، ދިވެހިރާއްޖޭގެ ޓޫރިޒަމްގެ ސަސްޓެއިނަބިލިޓީއަށް އަދި ރިޒިލިއެންޓަށް ރަނގަޅު އެއާލައިނެއް އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރުގެ މި އެއާލައިން އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ކުރެވެނީ ކޮން މަސައްކަތްތަކެއްތޯ؟ އަދި އެތެރޭގެ އުދުހުންތައް އިތުރަށް ވަރުގަދަކޮށް، އަގުހެޔޮކޮށް އެތެރޭގެ ދަތުރުތައް ކުރެވޭނެ ގޮތެއް ހެދުމަށްޓަކާ ގެންގުޅެނީ ކޮން ޕްލޭނެއްތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ އިއްޒަތްތެރި މެމްބަރު ތި ކުރެއްވި ހަމަ ވަރަށް މުހިއްމު ސުވާލެއްހެން މީ ހަމަ. ފުރަތަމަ އަޅުގަނޑު ދަންނަވާލާނަން އެތެރޭގެ އުދުހުންތައް އަގުހެޔޮ ކުރުމަށް ދެއްތޯ؟ މި ރާއްޖޭގަ މިހާރުވެސް މި ގެންގުޅެނީ ދުނިޔޭގެ ހަމަ މި ސައިޒުގަ އޮޕަރޭޓް ކުރަން ގެންގުޅޭ އެންމެ ރަނގަޅު މަތިންދާ ބޯޓް. އިނގޭތޯ؟ އެއީ ރާއްޖޭގެ ދުނިޔޭގެ ދެތިން ހަތަރު މޮޑެލްއެއް މި ގެންގުޅެނީ. އޭގެ ތެރެއިން ދުނިޔޭގެ މިހާރު އެންމެ ޕޮޕިއުލާ، އެންމެ ސޭފްޓީ ވައިޒުން މި އެންމެ ރަނގަޅު މަތިންދާ ބޯޓު ރާއްޖޭގެ އޭޓީއާރް ފްރެންޗް ވަރޝަންގެ މަތިންދާ ބޯޓު މި ގެންގުޅެނީ. މި މަތިންދާ ބޯޓުތައް އޮޕަރޭޓް ކުރުމަކީ މި ވަރަށް އަގުބޮޑު ހަރަދެއް އަސްލުގަ. މިހާރުވެސް މި އޮޕަރޭޝަނަލް ކޯސްޓަށްތުރެން މިދެންނެވި ޑިމާންޑް ރާއްޖޭގަ މި މީހުންގެ އަދަދު އަށް ބަލާފަ މި އެންޖިން މެއިންޓެނަންސާ މި އޮޕަރޭޝަނަލް ކޯސްޓަށްތުރެން މި ބޮޑުކޮށްނެއް ނޫން ޓިކެޓުގެ އަގުތައް މި ހުންނަނީކީއެއް. މި ވަރަށް ޗެލެންޖިން މަސައްކަތެއް ކުރަން އެއީ، މިގޮތަށް މިދެންނެވި ދުނިޔެއަށް އަންނަ ކޮންމެ މިކަހަލަ ބަދަލަކާ ރާއްޖޭގެ މި މަތިންދާ ބޯޓުތައް އޮޕަރޭޓް ކުރުމާ ގުޅިފަ މި އޮންނަނީ. ފެނިވަޑައިގަންނަވާނެ މި އެންމެ ފަހުން މިއާ މި ހަނގުރާމާގެ މެދުއިރުމަތީގެ މި ހަނގުރާމާގަ ވެސް ތެލުގެ އަގު ބޮޑުވެގެން ދިޔާމަ، މުޅި ދުނިޔޭގެ އެއާލައިންތަކުގެ ގާތްގަނޑަކަށް 30 ނޫނީ 40 ޕަސެންޓުގެ ޓިކެޓް ފެއާ މައްޗަށް ގޮސް އެހެރީ. އެކަމަކުވެސް އަޅުގަނޑުމެން ސަރުކާރުން، ރައީސް ނިންމެވި ނިންމެވުންތަކާ ގުޅިގެން ވަރަށް އެ ހަރަދުތައް އެހެން ގޮތްގޮތަށް މެނޭޖްކޮށްގެން ރައްޔިތުންނާ ހިސާބަށް އެ އަގު ބޮޑު ނުކޮށް ހަމަ ހުރި މި އަގުތަކުގަ މިއަދާ ހިސާބަށް އަޅުގަނޑުމެން ހިފަހައްޓަމުން މިއައީ. މީ ހަމަ ވަރަށް ޗެލެންޖިން މަސައްކަތެއް. އެއީ ރާއްޖޭގެ ދަތުރުފަތުރު ނިޒާމުގަ، ހާއްސަކޮށް ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމުގަ މި މާސް ނޫނިޔާމު ބޮޑު އަދަދު އެ އޮންނަންޖެހޭ، އެފިޝަންޓް އޮޕަރޭޝަނެއް އޮންނަންޖެހޭ އަދަދަށް ރައްޔިތުން ނޫނިޔާމު މީހުން ނޫނީ ދަތުރުކުރާ ޕެސެންޖަރުންގެ އަދަދު ނެތީމަ މި އަންނަ ޗެލެންޖެސް މި ހުންނަނީ. އިނގޭތޯ؟ އެއީ ހަގީގަތަކީ މި ޓިކެޓުގެ އަގު ދަށްކުރުމަކީ ހަމަ ވަރަށް ޗެލެންޖިން މަސައްކަތަކަށް އެއްވެސް ފަރާތަކަށް ވާނީ. ދެން ދެވަނަ ސުވާލަކަށް ކުރެއްވީ މި ރާއްޖޭގެ ނެޝަނަލް އެއާލައިން ތަރައްގީ ކުރުމަށް ކޮން މަސައްކަތެއްތޯ ކުރެވެނީ. މި މަސައްކަތް އެބަ ކުރެވޭ ރައީސްގެ ވައުދުފުޅާ އެއްގޮތަށް އަޅުގަނޑުމެން ސެކަންޑް ވައިޑް ބޮޑީ އެއާކްރާފްޓެއް ހޯދުމުގެ މަސައްކަތް ވެސް މިހާރު ނިމުމަކާ ހިސާބަށް އައި. އެއީ ރާއްޖެއަކީ އެތައް ދުވަސްވަންދެކެ އެއާބަސް އޮޕަރޭޝަންސް ގެންގުޅޭ ގައުމަކަށް ވީމަ އަޅުގަނޑުމެން އެހެން މޮޑެލްއަކަށް ދިޔުމަކީ އެންމެ ރަނގަޅު ޓެކްނިކަލް ސޮލިއުޝަނެއް ނޫން. އަދި މީގެ އިތުރުން މިފަދަ ވައިޑް ބޮޑީ އެއާކްރާފްޓްތައް ދުނިޔޭގެ ލިބެން ވެސް ހުރި މިންގަނޑުން ބަލާއިރު ދަތިތަކެއް ހުރޭ އެ ލެސޯސްތަކުގަ. އެ ދަތިތަކާ އެކީގަ ލަސްތަކެއް ވެގެން މިދޭ. އެކަމަކު އިރާދަކުރެއްވިޔާމު ސެކަންޑް ވައިޑް ބޮޑީ އެއްވެސް މިއަންނަ އަހަރު އޮޕަރޭޓް ކުރެވިގެން ދާނެ. ވަރަށް ގިނަ މޮޑެލްތައް ގިނަ ސަރުކާރުން މަސައްކަތް ކުރައްވާ. އަސްލުގަ އަޅުގަނޑުވެސް ގަބޫލުކުރަން ތި ވިދާޅުވި ގޮތަށް މި ރާއްޖޭގެ ޓޫރިޒަމްގެ ސަސްޓެއިނެބިލިޓީއަށް ބޭނުން ގައުމީ އެއާލައިން މިއަށްވުރެން ވަރުގަދަ ކުރަން. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ މިނިސްޓަރ. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ ރައީސް، މަރުޙަބާ ވަޒީރު. ޓޫރިޒަމާ ވައިގެ ދަތުރާ ބެހޭ މިނިސްޓަރު ކަމަށް ވުމާއެކު އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ، ރާއްޖޭގެ އަލަށް އަޅާ ރީޖަނަލް އެއާޕޯޓުތަކުގެ ލޮކޭޝަން ކަނޑައެޅުމުގަ ބަލާ މިންގަނޑަކީ ކޮބައިތޯ؟ މާވަށު ސަރަހައްދުގަ ބިނާކުރާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވައުދުވެފައިވާ އެއާޕޯޓް އިއުލާން ކުރުން ލަސްވެފައި ވަނީ ކީއްވެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން އިއްޒަތްތެރި މިނިސްޓަރ ފުރުސަތު އަރުވަން ބޭނުންފުޅު ވަންޏާ. ޝުކުރިއްޔާ. މި ދެންމެ ކުރެއްވި ސުވާލުގެ ދެބައިގެ ތެރެއިން އެއްބަޔަށް އަޅުގަނޑަށް ހަމަ މިވަގުތުވެސް ޖަވާބު އެރުވޭނެ. އެއީ، ރާއްޖޭގެ ޑޮމެސްޓިކް އެއާޕޯޓްތައް ބިނާކުރުމުގަ މި ގެންގުޅޭ ނޫނީ ހަމަ ޑިސްޓެންސް ގެންގުޅޭ މިންގަނޑަކީ ކޮބާތޯ؟ އެ މިންގަނޑަކީ ހަމަ އެތައް ޒަމާނައްސުރެން ވެސް ހަމަ ރާއްޖޭގަ ގެންގުޅެމުންދާ މިންގަނޑު. އެއީ، އިންޑަސްޓްރިއަލް އޭރިއާކޮށް ނޫނިޔާމު މި މިގެންގުޅޭ ހައި ސްޕީޑް ފެރީގަ 30 މިނެޓުގެ ޑިސްޓެންސަކުން މި އެއްރަށުން އެ އެއާޕޯޓަކަށް ދިޔުމުގެ މިންގަނޑު. އެއީ އެތައް ދުވަސްތަކެއް ވަންދެކަ ރާއްޖޭގަ ހަމަ ގެންގުޅެމުން ދިޔަ މިންގަނޑު އެ މިންގަނޑަކީ. ދެން ސުވާލުގެ ދެވަނަ ބައި ވަކި އެއާޕޯޓެއް އެޅުމަށް ކުރެއްވި ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ހަމަ އަދި ޖެހޭނީ ސާފުކޮށްލަން މިއަދުގެ ސުވާލުގެ ހިމެނިފަ ނެތީމަ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ކަނޑިތީމު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މި ވައިޑް ބޮޑީ އެއާކްރާފްޓުގެ ކުއްޔަށާ މެއިންޓެނެންސް ފީއަށް މަހަކު ކިތައް ލައްކަ ޑޮލަރު ހަރަދު ވޭތޯ؟ ދެވަނަ ސުވާލަކީ، އާދަޔާ ހިލާފަށް ޓެކްނިކަލް މައްސަލަ ދިމާވެ، އުތުރުގެ އަތޮޅުތަކުގެ އާރްޓީއެލް މި ކެންސަލްވާ މައްސަލަ ރައްޔިތުންގެ އެބަ. އެހެންވީމަ މި ޓެކްނިކަލް މައްސަލަ ހައްލުކޮށްފަ އާރްޓީއެލް ދަތުރުތައް ކެންސަލް ނުވާނެ ފަދަ ދުވަހެއް އަޅުގަނޑުމެންނަށް ފެންނާނީ ކޮން ދުވަހަކުންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރު ފުރުސަތު އަރުވަން. މި އާރްޓީއެލްގެ ސުވާލަށް، އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލުގެ އާރްޓީއެލް ބަޔަށް މިވަގުތު އަޅުގަނޑު ޖަވާބު ދިނުމަކީ އެންމެ ރަނގަޅު ގޮތް ނޫން ހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ މިހާރު އާރްޓީއެލްއަކީ މި އެހެން މިނިސްޓްރީއެއްގެ ދަށުގަ އަޅުގަނޑުގެ މެންޑޭޓުގަ ހިމެނޭ ބަޔަކަށް ނުވާތީ، އެ ސުވާލު އަޅުގަނޑު ދޫކޮށްލާނެ. އިނގޭތޯ؟ ދެން މި ވައިޑް ބޮޑީ އެއާކްރާފްޓުގެ މި ލީސް ރެންޓުގެ ވާހަކަ ތި ސުވާލު ކުރެއްވީ. އިނގޭތޯ؟ މިފަދަ އެގްރީމަންޓްސްތައް ހަދާފަ ހުންނައިރުގަ ހުންނާނެ މި ނޮން ޑިސްކްލޯސަރ އެގްރީމަންޓްސްތަކުގަ ހުންނާނެ މި ޕަބްލިކަލީ އެނައުންސް ކުރާ ގޮތަށް އެ ލީސް ރެންޓް އެއްޗިހީގެ ވާހަކަ ދެއްކުމަކީ އަޅުގަނޑު ހީވަނީ ވިސްނާލާފަ ކުރަން ޖެހޭނެ ކަމެއްހެން. އަދި ތި ސުވާލަކީ ހަމަ ކުއްލި ގޮތަކަށް އަޅުގަނޑަށް ފޮނުވާފައި ސުވާލެއް ވެސް ނޫން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މަޖިލީސްގަ ނަމަވެސް މި އެފަދަ ޑީޓެއިލެއް ކުއްލި ގޮތަކަށް އަޅުގަނޑު ޑިސްކްލޯސް ކުރަންވާނީ އިތުރަށް ވިސްނާލާފަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ކެލާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުﷲ ޝަރީފް. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ހަމަ ވަޒީރާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ކެލާ ފަޅުތެރޭގަ މި ރިސޯޓެއް އަޅަން މި ސަރުކާރުން އޮތީ ނިންމާފަ. ކިހާ ހިސާބެއްގަ އެ އަމަލީ މަސައްކަތް ފެށޭނެތޯ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބުނު ގޮތުން ވެއްޖިއްޔާމު، ދެބަޔަކު މިހާރުވެސް ވަރަށް ބޮޑު ޝައުގުވެރިކަން ފާޅުކޮށްފަ އޮތީ. ދެން އެއާ އެކުގަ ވަށަފަރުގެ ތުނޑީގެ މަސައްކަތް ކޮން ދުވަހަކު ނިންމާ ހުޅުވޭނެތޯ؟ ޝުކުރިއްޔާ މި އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ކެލާ ފަޅުތެރޭގެ މި ތިދެންނެވި ޕްރޮޖެކްޓް އަޅުގަނޑުމެން މިހާރު ތިން ފަހަރަށް އިއުލާން ކޮށްފިން. އިނގޭތޯ؟ އެކަމަކު މި އިންޓްރެސްޓެޑް އެޕްލިކޭޝަނެއް ނުލިބޭތީ މިހާތަނަށް ކުރިއަށް ގޮސް ނެތީ. އިރާދަކުރެއްވިޔާމު މި އެ މޮޑިއުލް ކޮންމެސް ވަރަކަށް، މޮޑެލް ކޮންމެސް ވަރަކަށް ބަދަލުކޮށްގެން ނަމަވެސް އަޅުގަނޑުމެން މި ކުރިއަށް އޮތް ދެ ހަފްތާ ތެރޭގަ އިއުލާން ކުރާނަން. އިނގޭތޯ؟ މި ދެވަނަ ސުވާލަކީ، ވަށަފަރު ތުނޑި. އާދެ، މި ތުނޑީގެ ވާހަކަ ދެވަނަ ސުވާލަކަށް ކުރެއްވި. އިނގޭތޯ؟ މިހާރު އެމެންޑެޑް އެގްރީމަންޓެއްގެ ތެރެއިން އިރާދަކުރެއްވިޔާމު އަޅުގަނޑު ކުރިއަށް އޮތް ހަފްތާގެ ތެރޭގަ އެ އެގްރީމަންޓް ނިމިގެން ކުރިއަށްދާނެ. ޝުކުރިއްޔާ. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އެހެން ދުވަސްދުވަހެކޭ އެއްގޮތަށް މި ގެންދަނީ މި މެމްބަރުންނަށް ހަނދުމަފުޅުކޮށް އަރުވަމުން، އެ ދުވަހުގެ ސުވާލާ ގުޅޭ ގޮތުން ސުވާލު ކުރައްވަން. އަދި އެ ކުރައްވާ ސުވާލަށް ވަޒީރު ޖަވާބު ދެއްވުމުގައި އެ މިންގަނޑު ގެންގުޅެން. ޣައިރު ހާޒިރުގަ ދެކެވޭ ވާހަކަ ހާޒިރު ވީމަ ބައެއް ފަހަރު ހާޒިރު އެނގިވަޑައި ނުގެން ހިނގައިދާނެ. އެހެންވީމަ އެކަން ހަމަ ހަނދުމަފުޅުކޮށް އެރުމުގެ ގޮތުން ދަންނަވާލީ. މިހާރު އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޑަހުވަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ހަމީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް، މަރުޙަބާ ވަޒީރު. އަޅުގަނޑުގެ ސުވާލަކީ، މޯލްޑިވިއަންގެ އޮޕަރޭޝަންސްތައް ދިވެހިރާއްޖޭގެ ހުރިހާ ޑޮމެސްޓިކް އެއާޕޯޓްތަކަށް ފުޅާކުރުމުގެ ވިސްނުންފުޅެއް ގެންގުޅުއްވަންތޯ؟ ގެންގުޅުއްވާ ކަމަށް ވެއްޖެއްޔާ، އެކަން ފުރިހަމަވެގެން ދާނީ ކިހާ ތާކުތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. މި ރާއްޖޭގަ މި އެތެރޭގަ ވައިގެ ހިދުމަތް ދޭ ހަމައެކަނި ކުންފުންޏަކީ މޯލްޑިވިއަން އެއްނޫން. އެކަމަކުވެސް އަޅުގަނޑު ގަބޫލުކުރަން 98 ޕަސެންޓަށް ވުރެން ގިނަ އެއާޕޯޓްތަކުގަ މި މޯލްޑިވިއަން މިހާރުވެސް ހަމަ ޝެޑިއުލް ދަތުރުތައް ކުރަމުން އެ ގެންދަނީ. އެއީ ބައެއް އެއާޕޯޓްތަކަކީ ވަރަށް މަދު ފަސިންޖަރުންގެ ރިކުއަރމަންޓްސް އޮންނަ އެއާޕޯޓްތަކަށް ވާތީވެ، މި އަމިއްލަ ގޮތުން އޮޕަރޭޓް ކުރައްވާ އެއާލައިންތަކެއް ބޭނުން، މި އެބޭފުޅުންގެ ބިޒްނަސް މޮޑެލްއަކަށް މި ނުފެތޭތީ އޮޕަރޭޓެއް ނުކުރައްވާ. ނަމަވެސް، އައިލެންޑް އޭވިއޭޝަނަކީ 100 ޕަސެންޓް މި ސަރުކާރުގެ ކުންފުންޏަކަށް ވާތީ، ރައްޔިތުންގެ ރިކުއަރމަންޓްތަކާ އެކަންތައް ކުރަމުން އެ ގެންދަނީ. އަދި ކުރިއަށް އޮތްތާގަސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މޯލްޑިވިއަން އެ ޝެޑިއުލްތައް މެއިންޓެއިން ކުރާނެ. މި އެފަދަ ޑިމާންޑެއް އޮވެއްޖެ ހާލަތެއްގަ ނޫނިޔާމުން އަމިއްލައަށް އޮޕަރޭޓް ކުރައްވާ އެއާލައިނެއްގެ އޮޕަރޭޝަން ސަސްޕެންޑް ކުރައްވާފި ކަމަށް ވާނަމަ، އެއްވެސް އެއާޕޯޓެއް ސަރުކާރުގެ ޕޮލިސީ ތެރެއިން ދޫކޮށެއް ނުލާނެ އޮޕަރޭޓް ނުކުރޭ. މިހާރުވެސް މި އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ދެ އެއާޕޯޓަކަށް މި ޝެޑިއުލް ފްލައިޓް މޯލްޑިވިއަންގެ ނުދާނެ. އެއީ އަމިއްލަ ފަރާތްތަކުން، އަމިއްލަ އެއާލައިނުން އެ އެއާޕޯޓްތަކަށް އޮޕަރޭޓް ކުރައްވަމުން ގެންދާތީ. ނަމަވެސް އެފަދަ ރިކުއަރމަންޓެއް އައިސް ނޫނިޔާމުން އަމިއްލަ އޮޕަރޭޓަރުން ހުއްޓާލައްވާފި ހާލަތަކަށް އައިސްޔާމު އެ ގެޕް ފިލް ކުރުމަށްޓަކާ ހަމަ ގައިމުވެސް މޯލްޑިވިއަން ދަތުރުތައް ފަށާނެ ކަމުގެ ޔަގީންކަން އަރުވަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީ. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ މިނިސްޓަރ. އަޅުގަނޑު ސުވާލަކީ މި އަޅުގަނޑު މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ މި އަންނަ ޖުލައި 10ގަ ސީދާ އައްޑޫ ގަމުން ފުރައިގެން މި މައްކާއަށް އުމްރާއަށް ދަތުރު ކުރެވޭ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ދެން އެ ފްލައިޓަށް ހަމަޖެހިފައިވާ ކަމަށް މޯލްޑިވިއަން ކަމަށް ވަނީ އެ ދަތުރު ކުރަނީ. ދެން ވަރަށް ރަނގަޅު ކަމެއް. ދެން އެ ފުރަތަމަ ސުވާލު އެއީ މިނިސްޓަރު އެގޮތަށް އެކަން އެނގިވަޑައިގެންފަ ވޭތޯ ނޫނީ އެ ޝެޑިއުލް ކޮށްގެން. ދެވަނަ ސުވާލަކީ މި ސައުތް ޕާމް ރިސޯޓް މިހާރު ބަންދުކޮށްފައިވާތާ ދުވަސްތަކެއް ވެއްޖެ. މި މިނިސްޓަރ އެނގިވަޑައިގަންނަވާތޯއޭ އެ ހުޅުވޭނެ ތާރީހެއް ނޫނިއްޔާ އެކަމާ ބެހޭ އިތުރު އެއްވެސް މައުލޫމާތެއް؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ސައުތް ޕާމް ނޫނަސް މި ޑިސްޓްރެސްގަ ނޫނިއްޔާމު އޮޕަރޭޝަނަލް ލައިސަންސް އޮވެ ހުއްޓިފަ ހުރި މި ކޮން އަދަދެއްގެ ރިސޯޓްތައް އެބަހުރި ރާއްޖޭގެ. އިނގޭތޯ؟ އަޅުގަނޑުމެން އެބަ ބަލަން ވަރަށް ބައިވަރު ޓެކްސްތަކާ މި ކަންތައްތައް ވެސް ހުރުމާ އެކީގަ މި އެ ދިގު މުއްދަތެއްގަ ދިމާވެފަ ހުރި ބޮޑެތި މައްސަލަތައް އެއީ. އިއްޔެއަކު މިއަދަކު ނޫނީ މި ފާއިތުވެދިޔަ 2 އަހަރު 3 އަހަރު ތެރޭގަ ދިމާވެފަ ހުރި މައްސަލަތަކެއް ނޫން އެއީކީ. އޭގެ ތެރެއިން އެއް ވާހަކަ ތި ވިދާޅުވީ އިއްޒަތްތެރި މެމްބަރު ސައުތް ޕާމްގެ މައްސަލަ. އެބޭފުޅުންނާ ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން އެބަ ބަލަން އޮޕްޝަންސްތަކެއް އެބޭފުޅުންނަށް ފެނޭތޯ. އިނގޭތޯ؟ މީގެ އެންމެ ބުއްދިވެރި ގޮތަކީ މި އިންވެސްޓް ކޮށްގެން ތިބި ބޭފުޅުން ދައުލަތަށް ދައްކަން ހުރި ލާރިއަށް އެރޭންޖްމަންޓެއް ހަދައިގެން ނަމަވެސް އެބޭފުޅުން ލައްވާ އެކަންތައް ކުރުން. އެއީ އިކޮނޮމީއަށް ވެސް އެންމެ ރަނގަޅު ގޮތް. އެހެންވެ އެ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން އެބަ ގެންދަމު. އިނގޭތޯ؟ ދެން މި ޑިމާންޑާ އެއްގޮތަށް އައްޑޫ އިން ބައެއް ތަންތަނަށް މި ޑައިރެކްޓް ފްލައިޓްސް އޮޕަރޭޓް ކުރޭ އިނގޭތޯ މިހާރު ވެސް. މި އޭގެ އެއްވާހަކަ އިއްޒަތްތެރި މެމްބަރު ތި ވިދާޅުވީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މި އަރުވަނީ ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަނާރާ ނައީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. މި އަޅުގަނޑުގެ ސުވާލަކީ، މިހާރު ދުނިޔެއަށް މި އަންނަ އެކި އެކި ބަދަލުތައް، އެކި އެކި ހާލަތްތަކާ ގުޅިގެން މި ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް ވެސް ރާއްޖޭގަ ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކުރަމުންދޭ. އެގޮތުން މިހާރު ވެސް މި ހަނގުރާމާގެ ހާލަތަކާ ގުޅިގެން ރާއްޖޭގެ ޓުއަރިޒަމް އިންޑަސްޓްރީއަށް މި ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކުރަމުންދާކަން ފާހަގަކުރެވޭ. އެހެންވީމަ، ސަރުކާރުން މިހާރުވެސް ހަމަ ކަންތައްތަކެއް ކޮށްދެއްވާކަން އަޅުގަނޑު ފާހަގަކުރަން. އޭގެ އިތުރުން ކޮބާތޯ ސިޔާސަތުތަކަކީ އެފަދަ ހާލަތްތަކަށް އެކަށައަޅުއްވާފަވާ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އަޅުގަނޑުމެން އެންމެ ރަނގަޅީ ހަމަ އެންމެ ފަހުން ދިމާވެފަ އޮންނަ ކަމެއްގެ ވާހަކަ ހަނދާނަށް ގެނައްޔާ ކަންނޭނގެ ދެއްތޯ. ހަމަ ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އިއްޒަތްތެރި މެމްބަރު ތި ވިދާޅުވީ. މި ސަރުކާރުން އެންމެ ފަހުން މި ދިމާވި މެދުއިރުމަތީގެ ހާލަތަށް ބިނާކޮށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެކުލަވާލެއްވި މި ވަޒީރުންގެ ހާއްސަ ކޮމިޓީއެއް އިނގޭތޯ. އެ ކޮމިޓީގެ ދަށުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ރައީސްގެ ހާއްސަ ބެއްލެވުމުގެ ދަށުން، ކޮންމެ ދުވަހަކު ރައީސް މިކަމަށް ވަގުތުފުޅު ދެއްވައިގެން ވަރަށް ހާއްސަ ފިޔަވަޅުތަކެއް އެޅުއްވަމުން ގެންދެވީތީވެ، އަޅުގަނޑުމެންނަށް ޒަރޫރީ ބޭނުމަށް ރައްޔިތުންނަށް ބޭނުންވާ އެއްވެސް އަސާސީ ކަމަކަށް ބުރޫއެއް ނާރާ މި ހިސާބަށް އާދެވިފަ މިތިބީ. ދެން ޓުއަރިޒަމް ފެކްޓަރގަ މި ތި ވިދާޅުވި ގޮތަށް މި 2.5 މިލިއަން ޓުއަރިސްޓުންގެ ޓާގެޓަކާއެކީގަ ރައީސް އިއުލާން ކުރައްވައިގެން މިހާރު އަޅުގަނޑުމެން ފެށީ. އަދި އެ އޮބްޖެކްޓިވް ހާސިލް ވުމަށްޓަކާ ޖެނުއަރީ ފެބްރުއަރީއަކީ މިދިޔަ އަހަރު 2025އަކީ ދިވެހިރާއްޖޭގެ ޓުއަރިޒަމްގެ އެންމެ ކާމިޔާބު އަހަރު. އެކަމަކު، އަޅުގަނޑުމެން 2025އާ އަޅާ ބަލާއިރު ޖެނުއަރީ ފެބްރުއަރީއަކީ މި ވަރަށް ބޮޑު ޕަސެންޓޭޖަކުން ކުރިއެރުން ލިބިފަ އޮތް ދެ މަސް ދުވަސް. އެހެން ނަމަވެސް، ދިވެހިރާއްޖެއަކީ ފްރީކުއެންސީ ސެންސިޓިވް އޮޕަރޭޝަންސް އެއް އޮންނަ، ހާއްސަކޮށް މެދުއިރުމައްޗަށް ވަރަށް ބޮޑަށް ބިނާވެފަ އޮންނަ ޓުއަރިޒަމަކަށް މެދުއިރުމަތީގެ އެއާލައިންތައް ބޭނުންކޮށްގެން ރާއްޖެއަށް އަންނަ ބިނާވެފަ ޓުއަރިޒަމަކަށް ވުމާއެކީގަ ވަރަށް ބޮޑު އިމްޕެކްޓެއް އައި. މާޗް، އޭޕްރީލް ދެ މަހު ދިޔައީ ހަމަ ވަރަށް ބޮޑު ޑިކްލައިނަކަށް. އެ ދެ މަހު މިދިޔަ އަހަރާ ބަލާއިރު 25% ނޫނީ 24%ގެ ޑިކްލައިނަކަށް ދިޔަ. އެހެން ނަމަވެސް، އަޅުގަނޑު މިދެންނެވި ރައީސް އުފެއްދެވި ކޮމިޓީގެ މަސައްކަތާ މުޅި އިންޑަސްޓްރީގެ ގުޅުމާ އަދި ވަރަށް ގިނަ ބޭފުޅުންގެ ކުރެއްވި މަސައްކަތްތަކުން އަޅުގަނޑުމެންނަށް އެކަންތައް ވަރަށް ބޮޑަށް މިޓިގޭޓް ކުރެވި، މި މަހުގަ އިރާދަކުރެއްވިޔާމު ވަރަށް ރަނގަޅު ޕަސެންޓޭޖަކުން ކުރިއެރުން ލިބިފަ މިހިރީ. ކުރެވުނު މަސައްކަތްތަކުގެ ތެރޭގަ އެނގިވަޑައިގަންނަވާ އަޅުގަނޑުމެން ހާއްސަ ޕްލޭނެއްގެ ދަށުން އެއާލައިންތަކަށް މި އިންޓެންސިވް މި އެހީތަކެއް ދިނިން ރާއްޖެއިން އޮޕަރޭޓް ކުރަން. މި އަދި އެ ރޫޓްތައް މެއިންޓެއިން ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވުނު. އަދި ރާއްޖެއަށް ޓުއަރިސްޓުން އަންނަ މި ރޫޓްތައް އެއާލައިންތަކާ ގުޅިގެން މެދުއިރުމަތި ނުލާވެސް ރާއްޖެއަށް އާދެވޭނެ އިންތިޒާމްތަކެއް ސަރުކާރުގެ ތެރެއިން ހަމަޖެހިގެން ދިޔަ. މި ކަންތައްތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް މިވަރަށް ވެސް މި މެއިންޓެއިން ކުރެވުނީ. މީ ހަމައެކަނި ދިވެހިރާއްޖެއަށް ދިމާވި މައްސަލައެއް ނޫން، މުޅި ދުނިޔެއަށް ދިމާވި މައްސަލައެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މުޅި ރާއްޖޭގެ ސަރުކާރާ، މި ޓުއަރިޒަމް އިންޑަސްޓްރީއާ، އެއާލައިންތަކާ މި އެންމެން ގުޅިގެން މިކުރެވުނު މަސައްކަތަކީ ހަމަ މިސާލެއް ފަދަ މަސައްކަތެއް އިނގޭތޯ. އިރާދަކުރެއްވީތީ މި ދެ ތިން މަސްދުވަހު މިފަދަ ގެއްލުމެއް ވިޔަސް އަޅުގަނޑުމެންގެ މިހާރު ޕްރޮޖެކްޝަންސްއަކީ މި އަދި މި ކުރެވޭ މަސައްކަތްތަކީ މިއަހަރު ނިމޭއިރުގަ އެއީ ތާޑް ކުއާޓާ ނޫނީ ފޯތް ކުއާޓާ ނިމިގެން ދާއިރު އިރާދަކުރެއްވިޔާމު މިދިޔަ އަހަރަކަށްތުރެން ދަށް ނުވުން. އެއީ އެފަދަ ބޮޑު ޑިކްލައިނެއް ތިން މަސްދުވަހު ވީމަ އެބައި ހިމަނައިގެން މިދިޔަ އަހަރަށްތުރެން ދަށް ނުވެއްޖާމުން އެއީ ދިވެހިރާއްޖެއިން ހޯދޭ ވަރަށް ބޮޑު ކާމިޔާބެއް. އަޅުގަނޑު ގަބޫލުކުރަން އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު އެރުވިއްޖެ ކަމަށް. އިނގޭތޯ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. މި އައްޑޫ ސިޓީ ގަމުގެ އެއާޕޯޓަށް ބޭރުގެ އެހެން ޑެސްޓިނޭޝަނަކުން މި މޯލްޑިވިއަންގެ ވައިޑް ބޮޑީ ނޫނީ ނެރޯ ބޮޑީ ބޭނުންކޮށްގެން ވެސް ޝެޑިއުލް ދަތުރުތަކެއް ފަށާނެ އެއްވެސް ވިސްނުމެއް އެބަ ގެންގުޅެންތޯ؟ މިހެން މިދެންނެވީ ސްރީލަންކަންއިން އެބަ މި ޝެޑިއުލް ދަތުރުތަކެއް އެބަ ކުރޭ ހަމަ މިހާރު އެތައް އަހަރެއް ވެގެން މިދަނީ. އެހެންނަމަވެސް މޯލްޑިވިއަންއިން މިކަހަލަ އެއްވެސް ކަމެއް ކުރާތަނެއް ނުފެނޭ. އަދި މިހާރު ދެކުނުގެ ތިން އަތޮޅު ގުޅުވާލެވޭ ގޮތަށް ކުޑަ ޓުވިން އޮޓާއެއް ވެސް އެބަ ފީޑާ ސާވިސްއެއް ގޮތުގަ އެބަ އޮޕަރޭޓް ކުރެވޭ. އެހެންވީމަ، މިކަމަށް ވެސް ކޭޓާ ކުރެވޭނެ ކަމަށް ފެނޭ. ބޭރުން ޑައިރެކްޓް ފްލައިޓެއް ޝެޑިއުލް ކޮށްގެން ޓޫރިސްޓުން ގެނެވޭނެ މަގު ތަނަވަސްކޮށް ދީފިއްޔާ. މިނިސްޓްރީގެ ވިސްނުމަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދިނުމަށް މިނިސްޓަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި މަތިންދާބޯޓު ނޫނިޔާމު އެއާލައިންތައް މި ޝެޑިއުލް ކުރެވޭނީ ނޫނިޔާމު ފްލައިޓް ޝެޑިއުލް ކުރެވޭނީ ޑިމާންޑް އެއް އޮތިއްޔާމު. އިނގޭތޯ؟ މިކަމުގެ ހަގީގަތަކީ މޯލްޑިވިއަންނުން މި ވައިޑް ބޮޑީ އަދި ތަފާތު މަންޒިލްތަކަށް މި ޝެޑިއުލް ކުރާވަރުގެ ޑިމާންޑެއް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ އެ ސަރަހައްދުގެ ޓުއަރިޒަމް އަދި އިތުރަށް ފުޅާ ނުކުރެވި އެ ނެތް. ވުމާއެކީގަ ސަރުކާރުގެ ޕޮލިސީގެ ތެރެއިންނާ އަދި އައްޑޫ އަތޮޅުގެ މި އަމިއްލަ އިންވެސްޓަރުންގެ ވެސް އެ ކުރައްވާ މަސައްކަތްތަކާ އެކީގަ ޑިމާންޑެއް ކްރިއޭޓް ކުރަން ޖެހޭ. ޑިމާންޑަކީ އެވަރުގެ ކެޕޭސިޓީއެއް އޮވެގެންނޭ އެއާލައިންތައް. މި ރިސޯޓް އޮޕަރޭޝަންސްގަ ވެސް ޑިމާންޑް އޮންނަ ކަމަށް ވަންޏާމުން އެއާލައިންތައް އަންނާނެ. އިނގޭތޯ؟ މި ހަމައެކަނި މޯލްޑިވިއަންއެއް ނޫން. މި މޯލްޑިވިއަންގެ ވާހަކަ، ހާއްސަކޮށް ވައިޑް ބޮޑީގެ ވާހަކަ އެގޮތަށް އެއްސެވީތީ އަޅުގަނޑު މި ޖަވާބު ދިނީ. މިހާތަނަށް ވެސް މި ވޭތުވެދިޔަ 15 ވަރަކަށް އަހަރު ނޫނިޔާމު 18 ވަރަކަށް އަހަރުގަ ވެސް އައްޑޫ އަތޮޅު އެއާޕޯޓުގެ އެއާލައިން އައުމުގެ އެއްވެސް ލިމިޓޭޝަނެއް ނެތް. އިނގޭތޯ؟ މީ ހަމަ ދުނިޔޭގެ ބޭނުންކުރާ ހުރިހާ އެއާލައިންތަކުގެ އޮޕަރޭޓް ކުރެވޭވަރުގެ ކެޕޭސިޓީ ހުރި މި އެއާޕޯޓެއް އައްޑޫ އަތޮޅު އެއާޕޯޓަކީ. އެކަމަކު އެ ސަރަހައްދުގެ މަތިންދާ ބޯޓެއް އޮޕަރޭޓް ކުރަން ބޭނުންވާ އިތުރު ކަންތައްތަކުގެ މި ކަންތައްތައް މި ފުރިހަމަވެފަ ނެތީތީވެ މި އެއާލައިންތައް އޮޕަރޭޓް ކުރަމުން ނުގެންދަނީ. އެ ހާލަތު ބަދަލުކުރަން އަޅުގަނޑުމެން ސަރުކާރުން މި މަސައްކަތް ކުރަނީ. އެހެންވެގެން އަޅުގަނޑުމެން ހަންކެޑަ ވާހަކަވެސް ދެންމެ މި ދެންނެވީ. ހަންކެޑައަކީ މި ވަރަށް ބައިވަރު ބެޑްތަކެއް އެތަނަށް ގެނެވޭނެ ޕްރޮޖެކްޓަކަށް ވާތީ. މި ސްރީލަންކަންގެ މި އޮޕަރޭޝަންސްއަކީ ވެސް އަޅުގަނޑުމެން އައްޑޫ އަތޮޅު ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ކަމަކަށް ވާތީ، ވަރަށް ގިނަގުނަ މި އިތުރު އެހީތެރިކަމާ އެކީގަ އޮޕަރޭޓް ކުރަމުންދާ އޮޕަރޭޝަނެއް. އެހެންވެގެން އިތުރަށް އެ ފުޅާ ނުވަދެ. މި ފުޅާ ނުވެ އެ އޮންނަނީ އެ ޑިމާންޑް ނެތީމަ. ދެން އެންމެ ފަހު ވާހަކައަކަށް އަޅުގަނޑު ދަންނަވާލަން އޮތީ ސްރީލަންކަންނުން ވެސް މިހާރު އޮޕަރޭޓް ކުރަމުން ގެންދަނީ އެއާބަސްގެ އެންމެ ކުޑަ މަތިންދާ ބޯޓެއް. އިނގޭތޯ؟ މި ދެން މޯލްޑިވިއަންނުން އެ ވައިޑް ބޮޑީ އެހާ ބޮޑު ބޯޓެއް އެތަނަށް ލައިގެން ތި ދެންނެވި މި ނޫނިޔާ ދެއްވި ހިޔާލުފުޅަށް އަޅުގަނޑަށް ހީވަނީ މިވަގުތަށް ދަތިވާނެހެން އެ އޮޕަރޭޝަންސް އެއްވެސް ބަޔަކަށް ގެންދިޔުމަށް. އެއީ މިކަމުގެ ހަގީގަތަކީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ހުޅުމާލޭ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޝަރީފް. ޝުކުރިއްޔާ. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. ކުރިއަށް އޮތީ ސްކޫލް ބަންދު. ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަކީ ސްކޫލް ބަންދެއް ދިމާވެއްޖެ ވަރަށް ގިނައިން ބޭސްފަރުވާއަށް ދަތުރުކުރާ ބައެއް. މިހާރު ބަލާއިރުގަ ކޮޗިނަށް ދަތުރު އޮތީ ގާތްގަނޑަކަށް 700އެއްހާ ޑޮލަރަށް. މީ ރައްޔިތުންގެ މަސްލަހަތަށް ވަރަށް ބޮޑަށް ގުޅިފައި ކަމެއް އަޅުގަނޑުގެ ސުވާލަކީ. ދެވަނަ ސުވާލަކީ، މި މާލޭ ކާފަތޮޅު، ކާފަތޮޅަކީ ފަޅު ގިރި އަދި ރަށެއް އޮތްކަމުގަ ވާނަމަވެސް ވަރަށް ބޮޑަށް ޓޫރިޒަމަށް ބަރޯސާވެ ވަރަށް ޑިމާންޑް ބޮޑުވާނެ. ދައުލަތަށް ވަރަށް ބޮޑު އާމްދަނީ ލިބޭނެ. ގާތްގަނޑަކަށް 15 ވަރަކަށް އަހަރު ވެއްޖެ ވެލިވަރު ކިޔާ ރިސޯޓެއް ކުރިން ރިސޯޓެއް ގޮތުގަ އޮޕަރޭޓް ކުރި މިއަދާ ހަމަ ބަންދު ކުރެވިފަ އޮތީ. އަޅުގަނޑަށް މައުލޫމާތު ކުށް ނޫން ކަމުގަ ވާނަމަ، އާދެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރު ފުރުސަތު އަރުވަން. ބޭނުންފުޅު ވަންޏާ މިއަދުގެ ސުވާލާ ގުޅުން ހުރިކަމަށް ގަބޫލުފުޅު ކުރެވެންޏާ އެއްޗެއް ވިދާޅުވަން ބޭނުންފުޅިއްޔާ. އާދެ، މި ކޮޗިންއެއް ނޫން، މި އިނގޭތޯ އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލުގެ ފުރަތަމަ ބަޔަކީ ކޮޗިންއަށް އެޑިޝަނަލް ކެޕޭސިޓީ އޮޕަރޭޓް ކުރާނެތޯ. ދެއްތޯ މި ސްކޫލް ބަންދުގަ. އާދެ، މި ކޮޗިންއަށް ވެސް އަދި އެހެން ބައެއް ރާއްޖޭގެ ރައްޔިތުން މި ޗުއްޓީގަ ނޫނީ ހަމަ ސްކޫލް ބަންދުގަ ވަޑައިގަންނަވަން ބޭނުންވާ ތަންތަނަށް އިތުރު ފްލައިޓްސްތައް މައުންޓް ކުރެވިފަ މިހާރު ވެސް ހުންނާނެ. އިނގޭތޯ. ދެން ކާފުއަތޮޅުގެ މި ފެސިލިޓީއެއް ގެ ވާހަކަ ކީއްވެގެންތޯ މިހާރު އޮޕަރޭޝަންސްގަ ނެތީ. އެބޭފުޅުން ރީޑިވެލޮޕްމަންޓް ޕްލޭނެއްގެ ދަށުން މަސައްކަތްތައް މިހާރު ކުރިއަށް ގެންދަވަނީ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މިއަރުވަނީ ހަނިމާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުލް ޣަފޫރު މޫސާ. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ މިނިސްޓަރ. މި ހަނިމާދޫ އެއާޕޯޓު ތަރައްގީވުމަށްފަހު ތިލަދުންމަތީގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް އެ އެއާޕޯޓު ރަނގަޅަށް އޮޕަރޭޓް ވާތަން ފެނުން. މި އަޅުގަނޑުގެ ސުވާލަކީ ކީއްވެގެންތޯއޭ މިސާލަކަށް ވައިޑް މި ބޮޑެތި މަތިންދާބޯޓު ގެންގުޅޭއިރު މާލޭ ހަނިމާދޫ ޗައިނާ ވެސް ހަމަ ބޭއްވިދާނެ، ކޮލަމްބޯ ހަނިމާދޫ ޗައިނާ ވެސް ބޭއްވިދާނެ. ނޫނީ ބޭރު ބަޔަކާ ގުޅިގެން ނަމަވެސް މިތަނަށް ކޮންމެސް ކަހަލަ އޮޕަރޭޝަނަލް ކަމެއް ހިނގަން އެބަ ޖެހޭ. މި މަނިކުފާނަކީ ޓޫރިޒަމް މިނިސްޓަރު އަދި އޭވިއޭޝަން މިނިސްޓަރު. އެހެންވެ މިކަމާ ދޭތެރޭގަ އެއްވެސް ވިސްނުމެއް އެބަ އޮތްތޯ؟ މި ހަމަ މިހެން ބާއްވާނީތޯ؟ އުތުރުގެ ތަރައްގީއަށްޓަކާ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއް ނޫންތޯ މީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރު ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ގަބޫލުކޮށްގެން ހުރީ އެ ހިސާބުގަ ތިއްބެވި އިއްޒަތްތެރި މެމްބަރުންނަށް އެ އެއާޕޯޓުގެ ކެޕޭސިޓީ ވަރަށް ބޮޑަށް އެނގިވަޑައިގަންނަވާނެ ކަމަށް. މި ހަނިމާދޫ އެއާޕޯޓް ޑިވެލޮޕް ކުރެވިގެން އައިސް މި ހިސާބަށް ހުޅުވިފަ އޮތީކީއެއް ވައިޑް ބޮޑީ އެއާޕޯޓް، މި މަތިންދާބޯޓް އޮޕަރޭޓް ކުރެވޭ ކެޕޭސިޓީއަކު ނޫން. އިނގޭތޯ އިއްޒަތްތެރި މެމްބަރު. އެހެންވީމަ، ޗައިނާއަށް ވެސް އަދި ލޯންގް ޑިސްޓެންސް އޮޕަރޭޝަންސްތަކަށް ހަނިމާދޫ އެއާޕޯޓް މިހާރު އެ ޑިވެލޮޕްކޮށް ހުޅުވިފަ އޮތް ގޮތަކުންނެއް ބޯޓު ޖައްސާ ނޫނިޔާމު ހިދްމަތެއް ނުލިބޭނެ. އެއާޕޯޓަކީ ޑިޒައިން ކުރެވިފަވެސް އަދި މިހާތަނަށް ހުޅުވިފަވެސް އެހެރީ ނެރޯ ބޮޑީ ކުދި މަތިންދާ ބޯޓަށް. އިނގޭތޯ؟ އެހެންވީމާ، ތިދެއްވި ސަޖެޝަންސް މި ވޯކެއް ނުކުރާނެ. މި ވައިޑް ބޮޑީ އެއާކްރާފްޓެއް، ވައިޑް ބޮޑީއެކޭ މި ދަންނަވަނީ އެއާބަސް 777ގެ ކެޓަގަރީގެ އެއާކްރާފްޓެއް އޮޕަރޭޓް ކުރެވޭ ގޮތަކަށް ޑިޒައިން ކުރެފައި އެއާޕޯޓެއް ނޫން އެއާޕޯޓަކީ. އެއީ ހަގީގަތަކީ. އިނގޭތޯ؟ އެހެންވީމަ، މި އެ ލިމިޓޭޝަންސް އެބަހުރި. އެހެންވީމަ، މި ތަފާތު ގޮތަކަށް ވިސްނަން ޖެހޭނީ ނޫނިޔާމު ރީޑިވެލޮޕްމަންޓަކަށް ދާން ޖެހޭނީ ވައިޑް ބޮޑީ އެއާކްރާފްޓް ހަނިމާދޫ އެއާޕޯޓުން އޮޕަރޭޓް ކުރަން ބޭނުމިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ މިނިސްޓަރ. މިހާ ހިސާބުން ސުވާލުގެ ވަގުތު މި ނިމުނީ. މިނިސްޓަރ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، މެމްބަރުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް ވަޑައިގެން އެކަން ފުރިހަމަކޮށްދެއްވީތީ. މަޖިލީހުގެ ރައީސްގެ މޭޒުން ހުށަހަޅާ ކަންކަން 7.1. ގާނޫނު ނަންބަރު 3/2013، ދައުލަތުގެ ވިޔަފާރި ތަންތަން ޕްރައިވެޓައިޒް ކުރުމާ، ކޯޕަރޭޓައިޒް ކުރުމާ އަދި މޮނިޓާކޮށް އިވެލުއޭޓް ކުރުމުގެ ގާނޫނުގެ 4 ވަނަ މާއްދާއާ ށަވިޔަނީގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަން ބޯޑަށް އައްޔަން ކުރައްވާފައިވާ މެމްބަރަށް ރައްޔިތުންގެ މަޖިލީހުގެ ރުހުން ހޯއްދެވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ ދިރާސާކޮށް ގޮތެއް ނިންމެވުމަށް އެ މައްސަލައާ ގުޅޭ ދާއިމީ ކޮމިޓީއަށް ފޮނުވުން. ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ ސިޓީ މަޖިލީހަށް އިއްވަވާދެއްވުމަށް އަމީން އަޙްމަދު ދަންނަވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް އޮނަރަބަލް ޢަބްދުއްރަޙީމް ޢަބްދުﷲއަށް ވެދުން ސަލާމް ފަށް ދަންނަވަމެވެ. ގާނޫނު ނަންބަރު 3/2013، ދައުލަތުގެ ވިޔަފާރި ތަންތަން ޕްރައިވެޓައިޒް ކުރުމާއި، ކޯޕަރޭޓައިޒް ކުރުމާއި އަދި މޮނިޓާކޮށް އިވެލުއޭޓް ކުރުމުގެ ގާނޫނުގެ 4 ވަނަ މާއްދާގެ ހ އާ ށަވިޔަނީގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަން ބޯޑްގެ މެމްބަރު ކަމަށް އެ މާއްދާގެ ނޫނުގެ ދެވަނަ ނަންބަރުގައި ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތީން، ބޭންކިން ދާއިރާ ތަމްސީލް ކުރައްވާ ފަރާތެއްގެ ހައިސިއްޔަތުން، ގއ ދާންދޫ، އަމާޒް، އަލްފާޟިލާ ޒައިނާ ޢަބްދުﷲ އައްޔަންކޮށް، އެ ބޭފުޅާގެ ވަނަވަރާއި ދިވެހި ރައްޔިތެއްކަން އަންގައިދޭ ކާޑުގެ ކޮޕީ މި ސިޓީއާއެކު ފޮނުވީމެވެ. ވީމާ، ޕްރައިވެޓައިޒޭޝަން އެންޑް ކޯޕަރޭޓައިޒޭޝަން ބޯޑުގެ މެމްބަރުކަމަށް އައްޔަންކޮށްފައިވާ ޒައިނާ އަބްދުﷲގެ ނަންފުޅު ރައްޔިތުންގެ މަޖިލީހުން ހުށަހަޅުއްވާ ދެއްވާ، ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ހޯއްދަވާ ދެއްވުން އެދެމޭ. އިޙްތިރާމް ގަބޫލުކުރެއްވުން އެދެމޭ. 13 މުޙައްރަމް 1448، 28 ޖޫން 2026، ޚާދިމުކުމް މުޙައްމަދު މުޢިއްޒު. ޝުކުރިއްޔާ. އަމީން އާންމު، ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 132 ވަނަ މާއްދާގެ ޅަވިޔަނީގެ ދަށުން މި މައްސަލަ ދިރާސާ ކުރުމަށް ސްޓޭޓް އޯންޑް އެންޓަޕްރައިސަސް ކޮމިޓީއަށް ފޮނުވުން. ނުނިމިހުރި މަސައްކަތަށް މިދަނީ 7.1 ސަރުކާރުގެ ފަރާތުން ގައްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަލީ ހުށަހަޅުއްވާފައިވާ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ބިލަށް ބަހުސްކުރުމަށް ކަނޑައެޅިފައިވާ ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 2 ގަޑިއިރާ 47 މިނެޓު، ޕީއެންސީ 1 ގަޑިއިރާ 33 މިނެޓު، އެމްޑީޕީ 22 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވުމުން އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު އަރުވަން. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންގެ ބިލެއް އަޅުގަނޑުމެންނަށް މި ތަޅުމަށް ހުށަހެޅި ބަހުސް ކުރެވެމުން ދާއިރު، މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ މުހިއްމު ކަންތައްތަކެއް ހުރީތީވެ، އެކަންކަން ފާހަގަކޮށްލުމަށްޓަކާ ފުރުސަތަކަށް އެދުނީ. އާދެ، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ދިވެހިރާއްޖެ ޑިޖިޓަލީ ޓްރާންސްފާ ވުމަކީ، ނުވަތަ ޓްރާންސްފޯމް ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް މިހާރު ދުނިޔޭގަ މި ބަވަނަވަމުން މިދާ އިޤްތިޞާދުގަ، ކުރިއަރަމުން މިދާ ޑިޖިޓަލައިޒޭޝަންގަ އަޅުގަނޑުމެން ވެސް ފައިހަމަ ކުރެވޭނީ ޑިޖިޓަލީ ދިވެހިރާއްޖެ ވެސް ޓްރާންސްފޯމް ވެގެން. އެހެންނަމަވެސް އަޅުގަނޑުމެން މިއަދުގެ ގައުމުގެ ހާލަތާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް އެބަ ވިސްނާލަން ޖެހޭ. މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް އާދެވުނު އިރު، އަޅުގަނޑުމެންގެ ގައުމަށް ދިމާވެފައިވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، ގައުމުގެ ހިންގުން ނުވަތަ ކުރަންހުރި ކަންކަން ޑިޖިޓަލީ ޓްރާންސްފޯމް ނުވުންތޯ އަޅުގަނޑުމެން އެބަ ސުވާލު އުފައްދަން ޖެހޭ. ހަގީގަތުގަ ޑިޖިޓަލައިޒްޑް އިކޮނޮމީއަކަށް، ޑިޖިޓަލައިޒްޑް ގަވަނަންސަކަށް ދިޔުމަށްޓަކާ ވަރަށް ބޮޑެތި އިންފްރާސްޓްރަކްޗާ އެބަ ބޭނުންވޭ. ހަގީގަތުގަ ބޮޑެތި އިމާރާތްތަކެއްގެ ސިފައިގަ ފެންނަން ނެތްކަމުގަ ވިނަމަވެސް، މިދެންނެވި ބޮޑެތި ހަރަދުތަކެއް ހިނގާ އިންފްރާސްޓްރަކްޗަރަލް ޑިވެލޮޕްމަންޓެއް ޑިޖިޓަލީ ޓްރާންސްފާ ވުމަށްޓަކާ ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ މިއަދު މިކަން ކުރާއިރު، މިކަމަށް ގާނޫނީ ރިޖީމެއް ގެންނައިރުގަ އެކަން ކުރުމުގެ މާލީ ގާބިލުކަން ދިވެހި ދައުލަތުގަ ހުރިތޯ ނުވަތަ ނެތްތޯ މީ އަޅުގަނޑުމެން ސުވާލު އުފައްދަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންނަށް މިއަދު މި ފެންނަނީ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ގިނަ ރަށްތަކެއްގަ ކުރީގަ ފެށިފައިވާ ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް އަދިވެސް ނުނިމި ހުއްޓިފައިވާ މަންޒަރު. ވަރަށް އާދައިގެ އަސާސީ ހިދުމަތްތައް ދިވެހި ރައްޔިތުންނަށް ފޯރުކޮށް ނުދެވޭ މަންޒަރު. މިސާލަކަށް، ބޭހުގެ ހިދުމަތް. ޑޮކްޓަރުން ލިޔާ ބޭސް ދިވެހި ރައްޔިތުންނަށް ނުލިބޭ މަންޒަރު. މިއީ އަޅުގަނޑުމެން ކަންބޮޑުވާން ޖެހޭ ކަމެއް އިއްޒަތްތެރި. މިކަންކަން އަޅުގަނޑުމެންނަށް ފުރިހަމަ ނުކޮށް، އަޅުގަނޑުމެންނަށް މިދެންނެވި ވަރުގެ ބޮޑެތި ހަރަދުތަކެއް ކޮށްގެން، މިކަހަލަ ޓްރާންސްފޮމޭޝަނަކަށް އަޅުގަނޑުމެންނަށް ދެވިދާނެތޯ މިއީ އަޅުގަނޑުމެން ސުވާލު ކުރަން ޖެހޭ ކަމެއް. އެހެން އަޅުގަނޑު މި ދަންނަވާއިރުގަ އަޅުގަނޑުމެން ވިސްނާލަން މި ޖެހެނީ، މިދެންނެވި ފަދަ ޓްރާންސްފޮމޭޝަނަކަށް އަޅުގަނޑުމެންނަށް ދިޔުމުގެ ކެޕޭސިޓީ އަޅުގަނޑުމެންގެ ހުރިތޯ ނުވަތަ ހަމަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެންގެ ނިޔަތަކީ ނުވަތަ ސަރުކާރުގެ ނިޔަތަކީ މިދެންނެވި ވަރުގެ ބަދަލެއް ދިވެހިރާއްޖޭގެ އިދާރީ ނުވަތަ ގަވަނަންސަށް ގެނައުންތޯ؟ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ސަރުކާރުގެ އަމަލުތަކާ ކަންކަން ހުރި ގޮތަށް ބަލާއިރުގަ މިއީ އެ ނިޔަތުގަ ކުރާން އުޅޭ ކަމަކަށްވުރެ ބޮޑަށް ކޮންމެސް އެހެން މަގްސަދެއްގަ ކުރާން މަސައްކަތް ކުރާ ކަމެއް ކަމަށް. މިސާލަކަށް، ޑިޖިޓަލީ ޓްރާންސްފަރ ވުމަށްޓަކާ ނުވަތަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް މުހިއްމު ކަމެއް އެއީ، މުޅި ގައުމުގެ ގްރޭޓަ ސަވައިލެންސަށްޓަކާ މިދެންނެވި މިފަދަ ގާނޫނުތަކެއް ގެނައުން. އެހެންނަމަވެސް، އޭގެ ބޭނުން ސަރުކާރުން ކުރާނީ ހެޔޮ ގޮތުގަތޯ ނުވަތަ ނޫންތޯ އަޅުގަނޑުމެން ސުވާލު އުފައްދަން އެބަޖެހޭ. އަޅުގަނޑުމެން އެބަ އުފައްދަން ޖެހޭ މައުލޫމާތު ކޮންޓްރޯލް ކުރުމަށްޓަކާ މިފަދަ ޓްރާންސްފޮމޭޝަނަކަށް އަޅުގަނޑުމެން ގޮސްގެން ދެން ސަރުކާރުން ކީއްތޯ ކުރާނީ؟ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ހަގީގަތަށް، މި ސަރުކާރު އައިސްގެން ފެންނަން ހުރި ހަގީގަތަށް ބަލާއިރުގަ، ހަގީގަތަށް ބުރަވެ އެއްޗެއް ތެދަށް ދަންނަވާނަމަ އަޅުގަނޑަށް ދަންނަވަން ޖެހޭނީ، މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ އެ ހެޔޮނިޔަތް ހެޔޮގެން ކުރެވުނު މަސައްކަތެއް ނޫނޭ. ދިވެހި ރައްޔިތުން، ރައްޔިތު މީހާ އިއްޒަތްތެރި ރައީސް ބޭނުންވާނީ، އެ ރައްޔިތު މީހާ ދިވެހި ސަރުކާރުން ނުވަތަ ދައުލަތުން ހޯދާ ހިދުމަތް ފަސޭހަކަމާ ރައްކާތެރިކަމާ އެއްކޮށް، މިދެންނެވި ކަހަލަ ނިޒާމެއްގެ ތެރެއިން ލިބޭނެ ގޮތް މެދުވެރިވުން. އެހެންނަމަވެސް، އެ މަގު ރައްޔިތުންނަށް ފަހި ނުވާކަމުގަ ވާނަމަ، މި ފަދަ ގާނޫނުތަކެއް އަދި އަޅުގަނޑުމެންނަށް ގެނައިކަމުގަ ވީނަމަވެސް، މީގެ ނަތީޖާ ދިވެހި ރައްޔިތުންނަށް ލިބޭނެ ކަމާ ދޭތެރޭ އަޅުގަނޑުމެންނަށް އެބަ ސުވާލު އުފައްދަން ޖެހޭ. މިހާ ހިސާބަށް ސަރުކާރުން ކޮށްފަ ހުރި ބޮޑެތި މަޝްރޫއުތަކާ އަދި ދިވެހި ރައްޔިތުންނަށްޓަކާ ކޮށްދޭން ވައުދުވެފަ ހުރި ބޮޑެތި ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، އިއްޒަތްތެރި ރައީސް، މީގަ ހެޔޮ ނިޔަތް އޮތްކަމާމެދު އަޅުގަނޑުމެން ސުވާލު އުފައްދަން ޖެހޭ. އަޅުގަނޑުވެސް ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަނަކަށް ދިޔުމަށް ތާއީދު ކުރަން، އެކަން ދިވެހިރާއްޖޭގަ ގާއިމުވުން އަޅުގަނޑު މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންނަމަވެސް، ހަގީގަތުގަ މީގަ ފޮރުވިފަ އޮތީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިއްޒަތްތެރި ރައީސް ވައްކަން ކުރުން. އެއީ ނިޔަތްކަމުގަ ވާނަމަ، މިހާރުވެސް އަޅުގަނޑުމެންނަށް ފެންނަން އޮތީ، ސަރުކާރުގެ ބައެއް ކުންފުނިތަކުން ޓްރޭޑް ނެޓް ފަދަ ކުންފުނިތައް ހަދާގެން، ސަރުކާރުން ޑިޖިޓަލައިޒް ޓްރާންސްފާ ވުމަށްޓަކާ، ވަގުތު އިތުރުކޮށްދެއްވާ އިއްޒަތްތެރި، ޓްރާންސްފޯމް ވުމުގެ މަގްސަދުގަ ހަގީގަތުގަ ވައްކަން ކުރަމުންދާ މަންޒަރު. އަޅުގަނޑުމެންނަށް މިދެންނެވި މަގްސަދު ހާސިލު ނުވާ ކަމުގަ ވާނަމަ، މިފަދަ ގާނޫނުތަކެއް މިވަގުތު ދިވެހިރާއްޖެއަށް ގެނެސް، މިދެންނެވި ބޭކާރު ހަރަދުތައް ކުރުމަކީ މުހިއްމު ކަމެއް ނޫން. މިސާލަކަށް، ފުށިދިއްގަރު ހިއްކާ މަޝްރޫއު. އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަ ޖެހޭ އެ މަޝްރޫއަށް 800 މިލިއަން ޑޮލަރު މިއަދު ސަރުކާރުން ހަރަދު ކުރާއިރުގަ އެޔަށްވުރެން ހަމަ މުހިއްމެއް ނޫންތޯއޭ އިއްޒަތްތެރި ރައީސް ރަށްރަށުގަ ހުއްޓިފަ ހުރި ފެނާ ނަރުދަމާ ގާއިމު ކުރުން. އެޔަށްވުރެން މުހިއްމެއް ނޫންތޯ ރަށްރަށުގަ ބޭސް ފަރުވާ ނުލިބި ތިބޭ ފަރާތްތަކަށް ބޭސް ފަރުވާ ހޯދުން. އެޔަށްވުރެން މުހިއްމެއް ނޫންތޯއޭ ދަތުރުފަތުރުގެ ނިޒާމު ހުއްޓިފަ އޮތް ދާއިރާތަކުގަ އަތޮޅުތަކުގަ ދަތުރުފަތުރުގެ ނިޒާމު ފޯރުކޮށްދިނުން. މިހެންވެ އަޅުގަނޑު މިދަންނަވަނީ މީގަ ހެޔޮ ނިޔަތެއް އިއްޒަތްތެރި ރައީސް ނެތޭ. މިއަދު ދިވެހި ސަރުކާރަކަށް، ސަރުކާރުގެ މާލިއްޔަތަކު ނެތޭ މި ތަނަވަސްކަމެއް މިދެންނެވި ޒާތުގެ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗަރެއް ގާއިމް ކުރުމުގެ ތަނަވަސްކަމެއް ސަރުކާރުގެ ނެތޭ. ކުއްލިއަކަށް މިފަދަ ކަންކަން އަޅުގަނޑުމެންގެ ތެރެއަށް ތައާރަފް ކޮށްގެން މިއަށްވުރެ މުހިއްމު ކަމެއް ނެތްކަމުގަ ދެކިގެން މިއަދު މިކަން މި ކުރަނީ ކޮން މަގްސަދެއްގަތޯ އަޅުގަނޑުމެން ސުވާލު އުފައްދަން ޖެހޭ. ރައްޔިތަކަށް ޑިޖިޓަލީ ޓްރާންސްފޯމް ވެގެން ނުވަތަ ރައްޔިތަކަށް މުޅި ގަވަނެންސް ނިޒާމް ޑިޖިޓަލައިޒް ކޮށްގެން ވާ ފައިދާއާ ދޭތެރޭ އަޅުގަނޑުމެން ވިސްނާލަން އެބަޖެހޭ. މިއަދުވެސް ދިވެހިރާއްޖޭގެ ގިނަ ރައްޔިތުން، ހާއްސަކޮށް އުމުރުން ދުވަސްވީ ރައްޔިތުންނަށް އެބޭފުޅުން ހޯދަން ބޭނުންވާ އެތައް ހިދުމަތްތަކެއް ހޯދުމުގަ ގޮންޖެހުންތަކެއް އެބަ ކުރިމަތިލާންޖެހޭ. ހާއްސަކޮށް އީފާސް ވެރިފިކޭޝަންއަކީ ވަރަށް އުނދަގޫކޮށް އަދި އޮތް ނިޒާމެއް. އީފާސް ވެރިފިކޭޝަންއަކަށް ފަސޭހަކަމާއެކު ކުރުމަށްޓަކާ އިއްޒަތްތެރި ރައީސް ކޮންމެހެން މިކަން އަދި މި ގާނޫނުތައް ގެނެސް މިދެންނެވި ޒާތުގެ އިންފްރާސްޓްރަކްޗާ ގާއިމް ނުކުރި ކަމުގަ ވިޔަސް އެ ފުރުސަތު އެބަ ދޭންޖެހޭ. އުމުރުން ދުވަސްވީ މީހަކަށް ނުވަތަ މިހާރުގެ މި ޑިޖިޓަލައިޒް ފޯނުތައް މި ބޭނުންކުރަން އުނދަގޫ ފަރާތްތަކަށް ޕޮލިޓިކަލް ޕާޓީއަކަށް ވަނުމަކީ ވެސް އުނދަގޫ ކަމަކަށް ވެފަ. އަދި އާސަންދަ ހިދުމަތަކަށް އެދުމަކީ ވެސް އަމިއްލަ މީހާޔަށް ކުރެވޭ ކަމަކަށްވުރެން އުނދަގޫ ކަމަކަށް ވެފަ. އެހެމަ ދިވެހިންގެ މެދުގަ ހޭލުންތެރިކަން އިތުރުކުރުމާ، ދިވެހިންނަށް މިކަންކަން އިއްޒަތްތެރި މެމްބަރު ވަގުތު ހަމަވެއްޖެ. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ އައްޑޫ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްރަޙްމާން. އާދެ، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ރާއްޖޭގެ ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ތާރީހުން އަދާހަމަކޮށް ފަށާނަން. މި ރާއްޖެއަށް އިންޓަރނެޓު ލިބުނީ މީގެ 30 އަހަރު ކުރިން 1996 ވަނަ އަހަރު. ރާއްޖެ ޑިޖިޓަލް ކުރުމުގެ މަސައްކަތް ސަރުކާރުން ރަސްމީކޮށް ފެށީ 2003 ވަނަ އަހަރު ރައީސް މައުމޫނު ވެރިކަމުގައި އުފެއްދުނު ނޭޝަނަލް ސެންޓަ ފޯ އިންފޮމޭޝަން ޓެކްނޮލޮޖީ، އެންސީއައިޓީ، އުފެއްދި ހިސާބުން. އަދި މިތަނުގެ މަސައްކަތަކަށްވީ އޭރު އެއްވިއުގައަކުން ސަރުކާރުގެ ވުޒާރާތައް ގުޅުން. މިއީ ދައުލަތުގެ ޑިޖިޓަލައިޒޭޝަންގެ ފެށުން ކަމަށް އަޅުގަނޑު ދެކެން. ސްލޯކޮށް ގޮސް 2003 ވަނަ އަހަރު އެންސީއައިޓީން މައުމޫނު ވެރިކަމުގައި ފެށި މަސައްކަތް ނިމުނީ އޭގެ 7 އަހަރު ފަހުން 2010 ވަނަ އަހަރު ވުޖޫދުކުރި ގަވަމެންޓް އީ-ލެޓަރ މެނޭޖްމަންޓް ސިސްޓަމް، ޖެމްސްއިން. އެންސީއައިޓީން 2012 ވަނަ އަހަރު އީފާސް ތައާރަފްކޮށް، އަދި އޭގެ 10 އަހަރު ފަހުން 2023 ވަނަ އަހަރު އެމްޑީޕީ ވެރިކަމުގައި އީ-ގަވަމެންޓް ޕޯޓަލް ތައާރަފް ކުރި. ސަރުކާރުތައް ބަދަލުވިޔަސް ފެށުނީއްސުރެ އެތަނުގެ ބަދަލުނުވާ މުވައްޒަފުން އެބަ ތިބި. މީގެ ތެރޭ ވަރަށް ގާބިލު ކުޅަދާނަ ފަންނީ ބޭފުޅުން ވެސް އެބަ ތިބި. ނަމަވެސް ކޮންމެ ސަބަބަކާ ހުރެ ޒަމާނާ އެއްވަރަށް އެތަން ތަރައްގީ ނުވޭ. ދެން 2026 ވަނަ އަހަރު ފެންނަނީ ރައީސް ޑޮކްޓަރ މުއިއްޒުގެ ވެރިކަމުގައި ނޭޝަނަލް ސެންޓަ ފޯ އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ ނަން މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސަސްގެ ނަމަށް ބަދަލުކޮށް، މެނޭޖުކުރަން ރޯޑް މެޕެއް މޯލްޑިވްސް 2.0ގެ ނަމުގައި ގާއިމްކޮށް، އެކަން ތަންފީޒު ކުރުމުގެ މަސައްކަތް ކުރައްވާ ތަން. މިގޮތުން މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ތައާރަފް މިކުރި ސައިބަރ ސެކިއުރިޓީ ބިލް، ޑިޖިޓަލް އައިޑެންޓިޓީ ބިލް، ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ބިލް ފަދަ ބިލްތަކަކީ މިކަމަށް އަޅަންޖެހޭ ފައުންޑޭޝަން ކަމަށް އަޅުގަނޑު ދެކެން. ދުނިޔޭގެ ޑިޖިޓަލް ގަވަނެންސްއިން އެންމެ ކުރީގަ އޮތް އެއް ގައުމަށް ރައީސް މުއިއްޒު ވަޑައިގެން އީ-ގަވަނެންސްއިން ކޯހެއް ހައްދަވާ، މިކަމުގެ އަވަސް މަސައްކަތްތަކެއް ކުރައްވާ އެމަނިކުފާނުގެ ސަރުކާރުން ޓެކްނޮލޮޖީއަށް ދެއްވާ އަހައްމިއްޔަތު ހަމަ އަޅުގަނޑުމެން ބަލައިގަންނަން. ޓެކްނޮލޮޖީއާއި އާޓިފިޝަލް އިންޓެލިޖެންސުން ދުނިޔެ މިދާ ސްޕީޑުގައި އަޅުގަނޑުމެން، ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ނުހިފެހެއްޓޭ ނަމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގައި ޓެކްނޮލޮޖީ، އޮޓޮމައިޒޭޝަން އަދި އޭއައިގެ ސަބަބުން އަޅުގަނޑުމެން ޖީލުތަކެއް ފަހަތަށް ޖެހި، އެތައް ބައެއްގެ ވަޒީފާ ނެތުމުގެ ފުރުސަތު ވެސް ބޮޑު. ރާއްޖޭގެ ޒުވާނުން ޓެކްނޮލޮޖީއަށް ފަރިތަ، ހަމަ އެހެން އަހުލުވެރި ނުވާ މީހުން ވެސް ގިނަ. ހާއްސަކޮށް އަޅުގަނޑުމެންގެ ބެލެނިވެރިން އުމުރު މީހުން. އަހުލުވެރި ކުރަން ވެސް އެބަ ޖެހޭ، އަހުލުވެރި ނުކުރެވޭނެ މީހުން ވެސް ގިނަ. މިކަން މިހެން ހުއްޓަސް ޑިޖިޓަލައިޒޭޝަން ޖެހެނީ ބާރު ސްޕީޑުގައި ކުރިއަށް ދާން. ރައްޔިތުން އެވެއާކޮށް ކުރިއަށް ދާން. މިހާރު ވެސް ލަހީ. ކުރިއަށް އޮތްތާ އާޓިފިޝަލް އިންޓެލިޖެންސަށް ހާއްސަ ގާނޫނުތަކާއި އެއާ ގުޅޭ ރައްޔިތުންގެ ރައްކާތެރިކަމާއި މަސްލަހަތު ހިމާޔަތްވެގެން ދާނެ ގާނޫނުތައް ހެދެން ޖެހޭ. ގާނޫނުތައް ހެދޭހާވެސް، ނެހެދޭހާވެސް ހަލުވިކޮށް ޒަމާން މިދަނީ ކުރިއަރަމުން. ދެރައީ އަޅުގަނޑުމެންގެ އެޑަޕްޓެބިލިޓީ ދަށްކަން. ދުނިޔެ ތަރައްގީވަމުން އަންނަވަރަށް އަޅުގަނޑުމެން އެޑަޕްޓް ނުވެ ރޮލެއް ނުފިލާ. ވެރިން ރަސްކަލުން އެދެނީ ރޯ ނުފިލާ ޑިޕެންޑެންޓު ބަސްއަހާ ރައްޔިތުން ތިބެން. ތާރީހުން ވެރިން ކަންކުރީވެސް މިހެން. އަޅުގަނޑުމެންގެ ކުރީގެ މީހުންނަށް ނުލިބުނު އެތައް ކަމެއް އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. މައުލޫމާތާއި ދީން، ތައުލީމާއި ވިޔަފާރި އަދި ދުނިޔެ ހިނގާ ނުހިނގާ ގޮތް މިހާރު ޑިޖިޓަލްކޮށް މުށުތެރެއިން އެނގޭ. އޮންލައިން ޕޭމެންޓް ސިސްޓަމްތައް ތައާރަފްވެ ދުނިޔެ ކޮންމެ ތާކުން ފައިސާ ލިބި ފޮނުވުމުގެ ފުރުސަތު ފަހިވެއްޖެ. ސަރުކާރަށް ޒުވާނުން ބަރޯސާ ނުވެ އަމިއްލަ ފައިމައްޗަށް ތެދުވުމުގެ ފުރުސަތު އަދި ވަގުތު މިއޮތީ. ޑިޖިޓަލައިޒޭޝަންގެ ސަބަބުން ސަރުކާރުގެ އެފިޝަންސީ މަތިވެ، ކޮރަޕްޝަނާއި ދައުލަތުގެ ހަރަދު ބޮޑުތަނުން ކުޑަވާނެކަން ޔަގީން. ހިއުމަން ރިސޯސް، ސްޓޭޝަނަރީސް، ޕްރިންޓިން ފަދަ ހަރަދުތަކުން އެކަނިވެސް އެތައް ސަތޭކަ މިލިއަން ދައުލަތަށް ސަލާމަތްވާނެ. އަޅުގަނޑު މި ބިލަށް އަދި ސަރުކާރުން ހުށަހެޅި މިއާ ގުޅުންހުރި ބިލުތަކަށް ތާއީދު ކުރަން. މިކަމަކީ ވަރަށް މުހިއްމު، މާ ލަސްވެސް ވެއްޖެ ކަންކަން. ހަމަ އެހެން އަޅުގަނޑުމެން ރަށު ހެލްތް ސެންޓަރުގެ ނަންބޯޑު ހޮސްޕިޓަލަށް ބަދަލު ކުރާ ހެން، އެންސީއައިޓީގެ ނަން ބަދަލު ކުރުމަކުން އެކަނިވެސް ޑިޖިޓަލައިޒެއް ނުވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ފަޒީލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ރައްޔިތުންގެ މަޖިލީހަށް ސަރުކާރުގެ ފަރާތުން ހުށަހަޅުއްވާފަ މިވާ މޯލްޑިވްސް 2.0 ނުވަތަ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންގެ ބިލަށް އަޅުގަނޑު ވަރަށް ފުރިހަމައަށް ތާއީދު ކުރައްވާ ވާހަކަ ދަންނަވަން. އާދެ، މި 2.0 ނުވަތަ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންއަކީ ކޮބައިކަން ކޮންމެވެސް ވަރަކަށް އަޅުގަނޑުމެން ރައްޔިތުންނަށް އަޅުގަނޑު ހިތުން އެބަ އިނގެން ޖެހޭ. އެއީ، ހަމައެކަނި މިހެން ކިޔާލުމަކުން ގިނަ ފަހަރަށް ގިނަ ރައްޔިތުންނަށް ދުވަސްވީ މުސްކުޅިންނަށް ވެސް މި ބަސް ނޭނގި ހިނގާދާނެތީވެ. އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ، މިހާރު ސަރުކާރުގެ ހުރިހާ މުއައްސަސާއެއްގެ މި މައުލޫމާތުތައް، ލިބެން ހުންނަ މައުލޫމާތުތަކާ ދިވެހި ރައްޔިތުންގެ ހުރިހާ މައުލޫމާތުތައް އެއް ވިއުގަޔަކުން ލިބޭނެ ގޮތް ހެދުން. އެ ހަދަން ޖެހޭ ގާނޫނެއް އަޅުގަނޑުމެން މި ގާނޫނުތަކެއް މި މަޖިލީހަށް ގެނެސް މި ތަޅުމުގަ ބަހުސް ކުރެވެމުން މި ދަނީ. އާދެ، އިއްޒަތްތެރި ރައީސް، މިހާރުވެސް ރާއްޖޭގެ ވަރަށް ގިނަ ކުންފުނިތަކުގަޔާ އަދި މުއައްސަސާތަކުގަ އެބަހުރި އެ ބޭފުޅުންގެ ޑާޓާ ބޭސްތައް، އަމިއްލަ ޑާޓާ ބޭސްތައް. އެކަމަކު، އެ ޑާޓާ ބޭސްތައް ހުރީ އެކަތި އަނެކައްޗާ ގުޅިފައެއް ނޫން. މިހާރު އަޅުގަނޑުމެން ކުރަން މި އުޅޭ ކަމަކީ، މި ހުރިހާ މައުލޫމާތުތަކެއް ނުވަތަ ޑާޓާއެއް، ހުރިހާ ޑާޓާއެއް އެއްތަނަކުން ލިބޭނެ ގޮތް ހެދުން. މި 2.0ގެ ބިލާ އެއްކޮށް، އެންއައިސީޓީގެ ނަން ބަދަލުވެގެން ދާނެ، މޯލްޑިވްސް 2.0ގެ އޮފީހަށް ވެގެން ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ، މޯލްޑިވްސް 2.0އިން މި ހަދާ އެއްޗަކީ ސޮވަރިން ކްލައުޑެކޭ ކިޔާ ކްލައުޑެއް މި އިންނަނީ. މި ކްލައުޑުގަ ހުރިހާ ރައްޔިތުންގެ މައުލޫމާތުތަކެއް އެއްތަނަކުން ހުރިހާ މައުލޫމާތެއް ލިބެން ހުންނާނެ. އަދި ދައުލަތުގެ ހުރިހާ މައުލޫމާތެއް ވެސް ލިބެން ހުންނާނެ. އިއްޒަތްތެރި ރައީސް، މި ސޮވަރިން ކްލައުޑޭ ބުނީމަ ފަހަރެއްގަ ބައެއް ބޭފުޅުން ނޭނގި ހިނގާދާނެ. އެއީ ޑާޓާ ބޭސްއެއް އިނގޭތޯ؟ ޑާޓާ ބޭސްއެއް. މި ޑާޓާ ބޭސްގެ ރައްޔިތެއްގެ މައުލޫމާތެއް ވެއްޖިއްޔާމު، އެ ރައްޔިތަކު އަމިއްލައަށް އެ މައުލޫމާތުތަކެއް އަޕްޑޭޓްކޮށްފަ އެއަށް ޒިންމާވާން ޖެހޭނީ. އެހެންވީމަ، އެ މައުލޫމާތުތައް ހުންނާނީ ސައްހަކޮށް، އެއްވެސް މީހަކަށް އަމިއްލައަކަށް އެހެން މީހެއްގެ މައުލޫމާތުތައް އެޑިޓުކޮށް ހަދައެއް ނުލެވޭނެ. ޒަމާން ބަދަލުވެއްޖެ. މީގެ ކުރިން އަޅުގަނޑުމެން ދަތުރުކުރަމުން ދިޔައީ ބޮއްކުރާ ފަހަރުގަ، މިހާރު މަތިންދާ ބޯޓުތަކުގަ، އެއާޕޯޓްތައް އައިސް، އަދި އެހެންވެސް އެތައް ބައިވަރު ކަންތައްތަކެއް އައިސް. އެހެންވީމަ، މިކަހަލަ މުހިއްމު ޓެކްނޮލޮޖީއާ ގުޅޭ ބިލެއް ސަރުކާރުގެ ފަރާތުން މި މަޖިލީހަށް ފޮނުވީތީ ސަރުކާރަށް ވެސް މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ޝުކުރު ދަންނަވަން. މިއިން ދޭހަކޮށްދެނީ އަޅުގަނޑުމެންގެ ކަންތައްތައް ވީހާވެސް އެފިޝަންޓުކޮށް، ރައްޔިތުންގެ ކަންތައްތައް ރައްކާތެރިކޮށް ބެލެހެއްޓުމަށްޓަކާ މި ސަރުކާރުން ދޭ އިސްކަން އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް 2.0 ވުޖޫދަށް އައުމާ އެއްކޮށް، ދިވެހި ސަރުކާރުން ކުރާ އެތަކެއް ޚަރަދުތަކެއް މަދުވެގެން ދާނެ. މީގެ ތެރޭގަ ވަޒީފާތަކުން ބައެއްކަހަލަ ވަޒީފާތައް އުނިކުރަން ވެސް ޖެހޭނެ. މިއާ އެއްކޮށް، މި ސްޓޭޝަނަރީއާ އަދި ދައުލަތުގެ އެހެން ކަންތައްތަކަށް ބޭނުންވާ ބޭކާރު ޚަރަދުތައް އުނިވެގެންދާނެ. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ ސަބަބުން ހަމައެކަނި މިއެއް ނޫން. މި ބިލުގެ ސަބަބުން ކޮރަޕްޝަނާ، ވައްކަމާ، މި ކަންތައްތަކަށް އޮންނަ ދޮރު ވަރަށް ބޮޑަށް ބަންދުވެގެން ދާނެކަން ހަމަ ޔަގީން. އެއްކޮށް ހުއްޓުވައެއް ނުލެވޭނެ، އެކަމަކު މިނިމައިޒް ކުރެވޭނެ އިނގޭތޯ. އިއްޒަތްތެރި ރައީސް، އެހެން ވީމަ މިފަދަ ބިލަކަށް އެމްޑީޕީން ތާއީދެއް ނުކުރާނެކަން އަޅުގަނޑަށް ޔަގީން. އެއީ، އެއީ، 19 ވަނަ މަޖްލިސް އެބޭފުޅުންގެ ސުޕަ މެޖޯރިޓީއެއް އޮވެގެން ދިޔައީ. އޭރުވެސް މިފަދަ ބިލަކަށް ރާއްޖެ އޮތީ ބޭނުންވެފަ. ކަންތައްތަކަށް ބޭނުންވެފަ އޮތީ. އޮވެމެ އެއިން އެއްވެސް ގާނޫނެއް ހަދާފައެއް ނެތް. މިހާރު އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެއްކޮށް ބުނަންޖެހެނީ ދިވެހި ރާއްޖޭގެ ރައްޔިތުންނަކީ ޑިޖިޓަލް އައިޑެންޓިޓީގެ 83% އޮތް ގައުމެކޭ. ވަރަށް ކުރިއަރާފަ މިއޮތީ. އަޅުގަނޑުމެން ކުރާ ގިނަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރަމުން މިދަނީ ޑިޖިޓަލްކޮށް. ބެންކް އެކައުންޓް ވިޔަސް، ސަރުކާރު ތަނަކަށް ސިޓީއެއް ފޮނުވަން ވިޔަސް، ކޯޓަކަށް މައްސަލައެއް ހުށަހަޅަން ވިޔަސް، އަޅުގަނޑުމެން އެކަން ކުރަނީ ޑިޖިޓަލްކޮށް. މި ގާނޫނާ އެކީގަ މި އިންޓަރނެޓާ އެހާ ރައްޓެހި ނޫން ބޭފުޅުންނަށް ވެސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މުއައްސަސާތަކުގަޔާ ކުންފުނިތަކުގަ ހެލްޕް ޑެސްކް ނުވަތަ ޕޯޓަލްތައް ބެހެއްޓިގެން ދާނެ ކަމަށް. އެ ޕޯޓަލްތައް ބެހެއްޓުމުން އެ ބޭފުޅުން އެ ބޭނުންވާ ކަންތައްތައް މި ކޮށްލެވޭނެ ކަމަށް އެހީތެރިކަމާ އެކީގަ. މިސާލަކަށް ސިޓީއެއް ލާން ބޭނުން ވިޔަސް ނޫނީ އެހެން މައުލޫމާތެއް ހޯދަން ބޭނުން ވިޔަސް އެ ހެލްޕް ޑެސްކްތަކުން އެ ބޭފުޅަކަށް އެ ކަންތައްތައް ވެގެން ދާނެ. ބައެއް ބޭފުޅުން އެބަ ބުނޭ މި އީފާސް މެދުވެރިކޮށް މިހާރު ސިޔާސީ ޕާޓީއަކަށް ވެސް ވަދެވެނީ. އަޅުގަނޑުމެންނަށް އެއިން ލިބިގެން ދިޔަ ފަސޭހަ ފެނިގެން ދާނެ. އިހަށް ދުވަހު، ދާދި އިހަކަށް ދުވަހު ހައުސިން ފްލެޓާ ގޯއްޗަށް މީހުން އެޕްލިކޭޝަންތައް ހުށަހެޅިއިރުގަ 50ކަށް ހާސް ފޯމެއް އޮތީ ހުށަހެޅިފަ. އެންމެ ދެތިން ދުވަސް ތެރޭގަ. އަޅުގަނޑުމެންނަށް ފެނުނު 2014ގަ ހައުސިން މިނިސްޓްރީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ވަގުތު ހަމަވެއްޖެ. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހޯރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު މަޖިލިސުން ހުށަހެޅިފައިވާ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބިލަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ހަގީގަތުގަ މަޖިލިސްގެ މި ދައުރުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން މިދާ ދިވެހިރާއްޖެ ޑިޖިޓަލް ގައުމަކަށް ހެދުމަށްޓަކާ ގެނެވިފާ ބިލްތަކުގެ ހަތަރު ބިލަށްވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ހަގީގަތުގަ މި ހަތަރު ބިލުގެ ތަސައްވަރަކީ ނޫނީ މި ބިލްތަކުގެ ބުނެދޭ ވާހަކަޔަކީ ދިވެހިރާއްޖެ މުސްތަގުބަލުގަ އޮންނާނެ ގޮތް. ދިވެހި ރައްޔިތުންނަށް މީގެން ލިބޭނެ ފައިދާގެ ވާހަކަ، ފަސޭހަކަމުގެ ވާހަކަ. ހަގީގަތުގަ ދިވެހިރާއްޖެއާ ބެހޭގޮތުން މީގެ ކުރިން ދިރާސާ ކުރައްވާ ބޭފުޅުން އެކި އެކި ދިރާސާތައް ހަދާފައިވޭ. އެ ދިރާސާތަކުގަ ދިވެހިރާއްޖެ ބަޔާންކޮށްދީފަ ވަނީ، ދިވެހިރާއްޖެ ތަސައްވަރު ކޮށްދީފަ ވަނީ، ދިވެހިރާއްޖޭގެ ރަށްތަކަކީ ނޫނީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަކީ ވަރަށް ބޮޑަށް ޑިޖިޓަލީ އެއަށް އެންގޭޖްވެގެން ހިދުމަތް ހޯދަން އުޅޭ ރައްޔިތުންތަކެއް ކަމަށް. އެގޮތަށް ވޯލްޑް ބެންކާ އައިއެމްއެފްއާ އަދި އެހެނިހެން އެޖެންސީތަކުގެ ދިރާސާތަކުން މީގެ އެތައް އަހަރެއް ކުރިން ހަދާފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު މަސައްކަތް ކުރަމުން މިދާ ބިލްތަކުގެ ނަތީޖާއަކަށް ވާނެ ކޮން ކަމެއްތޯ؟ އެއީ އަޅުގަނޑު އެންމެ ބޮޑަށް އުފެދޭ ސުވާލަކީ ހަގީގަތުގަ. މިހާރު އަޅުގަނޑު ރައްޔިތު މަޖިލިސްގަ ދިވެހި ސަރުކާރު ފަރާތުން ފޮނުވައި މަސައްކަތް ކުރަމުން މިދާ ބިލްތަކުގެ ނަތީޖާއަކީ ދިވެހިރާއްޖެ އޮންނާނެ ގޮތް، ދިވެހިރާއްޖޭގެ އަދުގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ތަސައްވަރު ހާމަކޮށްދޭ ބިލްތަކެއް މި ބިލްތަކީ. މި ބިލްތަކުގެ ފައިދާއަކީ ކޮބައިތޯ އަޅުގަނޑު ވިސްނާއިރު، އަޅުގަނޑުމެން މީގެ އެތައް އަހަރެއް ކުރިން އީމެއިލުން ކުރަމުން ދިޔަ ހިދުމަތްތައް ނޫނީ ހޯދަމުން ދިޔަ ހިދުމަތްތައް މިއަދު ޑިޖިޓަލް ޕްލެޓްފޯމްތަކަކަށް ބަދަލުވެ، އެ ޕްލެޓްފޯމްތަކުން ބޭނުން ކުރަމުން ދަނީ. އެގޮތުން އަޅުގަނޑުމެން ދައުލަތުގެ ސަރުކާރު ހިދުމަތްތައް ހޯދާއިރު، ވަރަށް ގިނަ ޕޯޓަލްތަކެއް މިއަދު ބޭނުން ކުރަމުންދާނެ. އެގޮތުން މިސާލަކަށް އިމިގްރޭޝަނާ ގުޅޭ ކަމެއް ހޯދާނަމަ، އިމިގްރޭޝަނުގެ އިމުގަ އަދި އާސަންދައާ އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލެވިއްޖެ. މަޖިލީހުގެ ނާއިބް ރައީސް ރިޔާސަތަށް ވަޑައިގަންނަވަން ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރު ވާހަކަ ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވާހަކަ ކުރިއަށް ގެންދަމުން، ސަރުކާރުގެ ނުވަތަ ދައުލަތުގެ ހިދުމަތްތައް ހޯދާއިރު، ދައުލަތުގެ އެކި އެކި އޮފީސްތަކުގަ ވަރަށް ބައިވަރު ޕޯޓަލްތައް ހެދިގެން، އެ ޕޯޓަލްތަކުން އަޅުގަނޑު މިއަދުވެސް ހިދުމަތް ހޯދަމުން. އޭގެ ތެރޭގަ މިސާލަކަށް އިމިގްރޭޝަނުގެ އިމުގާޔާ، މިސާލަކަށް އާސަންދާގެ ނަމަ ވިރަ ފޯމަކާ، އަދި ހަޔަރ އެޑިއުކޭޝަނުގެ ނަމަ ކުރި ފޯމަކާ، މިކަހަލަ އެތައް ބައިވަރު ފޯމްތަކެއް އެބަ. އަދި މީގެ އިތުރަށް އެކި އެކި ކައުންސިލްތަކުގެ ފޯމްތަކާ، ޕޯޓަލްތަކާ، އަދި ސިޓީ ކައުންސިލްތަކުގެ ޕޯޓަލްތަކާ، މި ހުރިހާ ޕޯޓަލްތަކެއް އެބަ ޔޫސް ކުރާ. އެކަމުވެސް ނަތީޖާއަކަށް ވާނެ، އަޅުގަނޑު މި ކުރާ މަސައްކަތުގެ ނަތީޖާއަކަށް ވާނެ، އީފާސް ތުރޫކޮށް މުޅި ސަރުކާރުގެ އެއް ޕޯޓަލްއަކުން ހުރިހާ ހިދުމަތެއް ލިބިގެން މިދިޔުން. ކޮބައިތޯ މީގެ ފައިދާއަކީ؟ އަޅުގަނޑުމެން މި މަސް ތެރޭގަ، އަޅުގަނޑުމެން ތެރެއިން ދިވެހި ރައްޔިތުން ތެރެއިން 58,505 މީހުން ހައުސިންއަށް އެޕްލައި ކޮށްފި. އެޕްލައި ކުރިއިރު، އަޅުގަނޑުމެން މީގެ ކުރީ އަހަރުތަކާ ބަލާއިރު، ފާހަގަވެގެން މިދިޔައީ އެއްވެސް ދިވެހި ރައްޔިތަކު ކިޔޫގަ ޖެހިގެން ފޯމް ނަގަން ހުއްޓެއް ނުދެކޭ. އަދި ފޯމް ސަބްމިޓް ކުރަން ވެސް ކިޔޫގަ ހުއްޓެއް ނުދެކޭ. ދިވެހިރާއްޖެ އުފެދިފައިވާ ގޮތުން ގާތްގަނޑަކަށް 200 ވަރަކަށް ރަށުގަ ދިވެހި ރައްޔިތުން ދިރިއުޅެމުން ދާއިރު، އަދި 185 ރިސޯޓުގަ މަސައްކަތް ކުރަމުން ދާއިރު، އަދި 952 ގެސްޓް ހައުސްގަ ދިވެހި ރައްޔިތުން ވަޒީފާ އަދާކުރަމުން ދާއިރު، އަދި އެތައް ސަތޭކަ ސަފާރީ ބޯޓާ ކަންނެލި ދޯނިތަކުގަ މަސައްކަތް ކުރަމުން ދާއިރު، ދިވެހި ކޮންމެ ރައްޔިތަކު ހިދުމަތެއް ހޯދަން މާލެ އޮފީސް ކައިރިން އައިސް ކޮޅަށް ހުރުން އެއީ އަޅުގަނޑުމެން މިއަދުގެ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ގަބޫލުކުރާ ކަމެއް ނޫން ވީމަ މިއަދު މި ބިލްތައް އައިސްފަ. އެއީ ނަތީޖާއަކީ ކޮބައިތޯ؟ ނަތީޖާއަކީ އަޅުގަނޑު ކުރިން މި ދެންނެވިހެން ދިވެހި އެއްވެސް ރައްޔިތަކު އެއްވެސް ހިދުމަތެއް ހޯދަން މާލޭގެ އޮފީސް ކައިރީ ކިޔޫގަ ޖެހެން ނުޖެހުން. އޭގަ ތަސައްވަރެއް އަޅުގަނޑަށް ފެނިގެން އެދިޔައީ މި ހައުސިންއަށް އެޕްލައި ކުރި ކުރުމުން. އަދި އޭގެ ކުރިން އަޅުގަނޑުމެން ނިމިގެން މިދިޔަ ކައުންސިލް އިންތިހާބަށް ބަލާލާއިރު، ގާތްގަނޑަކަށް 3000އެއްހާ އެޕްލިކޭޝަން ހުށަހެޅިގެން ދިޔަ. އަޅުގަނޑުމެންނަކަށް އެއްވެސް ކައުންސިލް އިންތިހާބަށް ކުރިމަތިލި އެއްވެސް ބޭފުޅަކު ކިޔޫގަ ޖެހިގެން ހުއްޓެއް ނުފެނޭ ފޯމު ނަގާކަށް. އަދި ފޯމު ހުށަހަޅާކަށްވެސް. އެހެންވީމަ އަޅުގަނޑު ދިވެހި ރައްޔިތުން އަސްލު ހަގީގަތުގަ ތަސައްވަރު ކުރަން ބޭނުންވާ، ލިބިގަންނަން ބޭނުންވާ ފައިދާއަކީ މިއީ. އެ ހިދުމަތްތައް، އެ ތަސައްވަރު ލިބިގެން މިދަނީ މިއަދުގެ ސަރުކާރުގެ އެޖެންޑާގެ ތެރޭ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިއަދު ހުށަހެޅިގެން މިދާ ބިލްތަކަކީ ދިވެހިރާއްޖޭގެ މުސްތަގުބަލަށްޓަކާ ވަރަށް މުހިންމު ބިލްތަކެއް. މި ބިލްތަކުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ ހިންގުމަށް އެތައް ހަރަދެއް ކުޑަވެގެންދޭ ހަގީގަތުގަ. ހަރަދުތައް ކުޑަވެގެން ދަނީ ކިހިނެއްތޯ؟ ވޭތުވެދިޔަ 10 އަހަރުގެ ތަފާސް ހިސާބަށް ބެލީމަ، ދިވެހި ސަރުކާރުގެ އެކި އެކި އޮފީސްތަކުން އެކި އެކި ލައިސަންސްތަކާ ސޮފްޓްވެއާތަކަށް ގާތްގަނޑަކަށް 500 މިލިއަން ރުފިޔާ ހަރަދު ކުރޭ. ނަމަވެސް މިކަން ތަރުތީބުވެގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް ގާތްގަނޑަކަށް 100 މިލިއަން ރުފިޔާ އަހަރަކު ހަރަދުކޮށްގެން ހަމަޖެހޭ. އެ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ބަޖެޓަށްވެސް އަދި ދިވެހި ރައްޔިތުންނަށް ލުއިފަސޭހަވެސް ވަރަށް ބޮޑު ފައިދާތަކެއް ކުރެވިގެންދާ. މިކަން ނިމުނީމަ، މިކަން ނިމޭއިރު، މި ހިދުމަތްތައް އެއްކޮށް ވަށާޖެހި ނިމޭއިރު، އަޅުގަނޑުމެން ނުޖެހޭނެ އިނގޭތޯ ހޮސްޕިޓަލަށް ދާއިރު ފައިލް ބޮނޑި ހިފައިގެން ދާކަށް. ޑިޖިޓަލް އައިޑީ ކާޑު ދައްކާލީމަ، އައިޑީ ކާޑުގަ އެމީހާ ހުރިހާ މައުލޫމާތުތަކެއް ރައްކާ ކުރެވިފަ ހުންނާނެ. އޭގެން ހިދުމަތް ލިބޭނެ. އެކި އެކި ހޮސްޕިޓަލްތަކުން. އެމީ ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ފައިދާއެއް ކަމުގަ އަޅުގަނޑު އެދޭ އެދުމަކީ މި ބިލްތައް ނޫނީ މި ބިލް ކޮމިޓީ ސްޓޭޖު ކަމާބެހޭ އެކްސްޕާޓުންގެ ލަފަޔާ އެކު ޚިޔާލު ހޯދާ ދިވެހި ރައްޔިތުންނަށް އެންމެ ފައިދާވާ ގޮތަށް ނިމިގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ބިލް، މި ބިލު ބަލާލީމަ، ދިވެހިރާއްޖެ މިވަގުތު ނުލިބޭ އިތުރު ހިދުމަތެއް މީގެ ސަބަބުން ލިބޭ ތަނެއް ނުފެނޭ. މިވަގުތުވެސް ލިބެމުންދާ ހިދުމަތްތަކެއްގެ ވާހަކަ މީގަ މައިގަނޑު ގޮތެއްގަ މިއިނީ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ސަރުކާރަށް ނިސްބަތްވާ ބައެއް މެމްބަރުން މި ބަހުސް ތެރޭގަ އެބަ ވިދާޅުވަމުން ގެންދޭ މި ބިލުގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް އާރޯކަން އައިސް، ޑިޖިޓަލީ ބޮޑު އިކޮނޮމީއެއް އުފެދި، މި ހުރިހާ ވާހަކައެއް އެބަ ދައްކާ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ގަބޫލުކުރަންޖެހޭ ހަގީގަތަކީ، ދިވެހިރާއްޖޭގަ މިވަގުތުވެސް އަމިއްލަ ފައިސާ ބޭންކުގަ ހުރިކަމުގައިވެސް، ޑިޖިޓަލީވެސް އަދި ޕޭޕާ ޗެކެއް ބޭނުންކޮށްގެންވެސް އެ ބޭނުން ވަރަކަށް އެމީހެއްގެ އަމިއްލަ ފައިސާ ވިތްޑްރޯ ކުރުމުގެ ފުރުސަތެއްވެސް ނެތް. ހާއްސަކޮށް ޔޫއެސް ޑޮލަރަށް ބަލާއިރު، ޔޫއެސް ޑޮލަރު އަމިއްލަ އެކައުންޓުގަ ބަހައްޓާގެން ވެސް، ޑިޖިޓަލީ ވެސް، ޕޭޕާ ޗެކް ބޭނުންކޮށްގެން ވެސް އެ ނުއެއް ނެގޭ. އެހެންވީމަ، ޑިޖިޓަލީ ޓްރާންސްފޯމް ގައުމު ވެގެން ދާއިރު، ކިހިނެއްތޯ އިކޮނޮމީ މީގެ ތެރެއަށް ވަންނަނީ؟ މި ހާލަތުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު އޮވެގެން. އަނެއްކަމަކީ، ދިވެހިރާއްޖޭގަ ޕޮޕިއުލޭޝަންގެ ގާތްގަނޑަކަށް 20%އާ 30%އާ ދޭތެރޭގަ އެބަ އުޅޭ ދޮށީ އުމުރުގެ މީހުން. މި ބޭފުޅުން މި ޓްރާންސްފޯމޭޝަނަށް އެހާ އަހުލުވެރިއެއް ނުވޭ. ސަބަބަކީ އެ ބޭފުޅުންނަކީ މި ޓެކްނޮލޮޖީއާ އަހުލުވެރި ބަޔަކަށް ނުވާތީ. އަދި މި ޓްރާންސްފޯމޭޝަން ގެންނައިރު، އެ ބޭފުޅުންނަށް ހާއްސަ ހިދުމަތް ދެވޭނެ ނިޒާމެއް ނެތި، މި ބޭފުޅުން މި ވިދާޅުވާ ގޮތަށް ޓްރާންސްފޯމޭޝަން ގެނެސްފި ކަމަށް ވަންޏާ، ޑިޖިޓަލީ އިލިޓްރޭޓް ބޮޑު ޕޮޕިއުލޭޝަނެއް އުފެދިގެން މިދަނީ. އަދި ޑިޖިޓަލީ އެކި ކަންތައްތައް ކުރުވަން ވެގެން ސަލާން ޖަހަން އުޅޭނެ ބޮޑު ޕޮޕިއުލޭޝަނެއް އުފެދިގެން އެބަދޭ. އީފާސް މެދުވެރިކޮށް ކަމެއް ކުރުވަން ނޫނީ އިދާރާއަކަށް ފައިސާ ދައްކަން. މިސާލަކަށް، ވެހިކަލް ފީ ދައްކަން ޖެހޭއިރު، އެ ބޭފުޅުންނަށް ތަނަކަށް ގޮސްގެން އަބަދުވެސް ދައްކަމުންދާ ފީ ފޯނުން ދައްކަން ނޫނީ އަމިއްލަޔަށް ކޮމްޕިއުޓަރ މެދުވެރިކޮށް ދައްކަންވީމަ، އެ ބޭފުޅުންނަށް އެކަން ނުކުރެވިގެން، ކޮންމެސް އެހެން ބޭފުޅެއްގެ އެހީއެއް އަބަދު ބޭނުންވެފަ، އެހެން ބައެއްގެ ގާތަށް ސަލާން ޖަހަން ދާން ޖެހޭ މަންޒަރު ފެނިގެން ހިނގާދާނެ. އެހެންވީމަ، ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ގެންނަ އިރު، އަޅުގަނޑުމެން އެޑްރެސް ކުރަން ޖެހޭ ކަންތައްތަކެއް މީނީ. މިކަންތައްތަކަށް ވެސް ބަލާގެން، މި ބޭފުޅުންނަށް ވެސް ޖާގަ އޮންނަ ގޮތަށް މި ޓްރާންސްފޯމޭޝަނެއް ގެންނަން އެބަޖެހޭ. ޕީއެންސީގެ ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުން ނަމަ، މި 2.0ގެ ސަބަބުން ދިވެހިރާއްޖެ މި ބަދަލުވެގެން ދަނީ ޔޫރަޕުގެ އެސްޓޯނިއާގެ މި އޮންނަ ނިޒާމަށް. އެހެންނަމަވެސް، ދިވެހިރާއްޖޭގެ މިއޮތް އިންފްރާސްޓްރަކްޗާ، ގައުމީ ޑިޖިޓަލް އިންފްރާސްޓްރަކްޗާ މިކަމަށް ތައްޔާރުތޯ ސުވާލު އެބަ އުފެދޭ. ސަބަބަކީ މި ކަންތައްތަކަކީ ވަރަށް ބޮޑެތި ހަރަދުތަކެއް ހިނގާ ކަންތައްތަކެއް. އާއްމުގޮތެއްގަ މިހާރުވެސް ލިބެން ހުރި ހިދުމަތްތައްގެ ވާހަކަ އޮވެފަ، މި ބޭފުޅުން އެގޮތަށް ވާހަކަ ދައްކާތީ އަޅުގަނޑަށް ހަމަ މި ބޭފުޅުން މި ދައްކާ ވާހަކަޔާ މީގެން ގެންނަން އުޅޭ ނަތީޖާޔާ އެބަ ދިމާވޭތޯ ސުވާލު އުފެދޭ. ހަގީގަތަކީ ދިވެހި ރައްޔިތުން ވެސް، ދިވެހި ރާއްޖެ ވެސް ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބޭނުންވޭ. އެހެންނަމަވެސް ދިވެހިރާއްޖެ ފުރަތަމަ މި މަރުހަލާއަށް ދިއުމަށްޓަކާ އެންމެ ފުރަތަމަ ބޭނުންވާ އެންމެ އަސާސީ ކަމަކީ، ޑިޖިޓަލް އިކޮނޮމީއަކަށް ބޭނުންވާ ޑިޖިޓަލް ބޭންކިން މެދުވެރިކޮށް، އަސާސީ ބޭނުންތައް ކުރެވޭނެ މަގު ތަނަވަސްވެފަ އޮތުން. މިއަދުވެސް ރާއްޖެއިން ބޭރުގެ ޕޯޓަލްއަކުން ވިޔަފާރި ކުރަންޏާ، ފުލުފުލުގެ މެސެޖް މި އަންނަނީ، އެ ސައިޓުން ވިޔަފާރި ކުރަން ދީފައިން ކޯޓާ ހަމަވެއްޖެ، އެހެންވީމަ ވިޔަފާރިއެއް ނުކުރެވޭނެ. $2ގެ ވިޔަފާރި ވެސް ނުކުރެވިގެން ރައްޔިތުން މިއަދު މި އުޅެން ޖެހެނީ. އެހެންވީމަ މިހާލުގަ އޮތް އިކޮނޮމީއެއް ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަނޭ ކިޔާގެން އެކި ވާހަކަތައް ދައްކާގެން ދައްކާ ވާހަކަޔަކީ މިއަދުގެ ހަގީގަތާ ދިމާނުވާ ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ވާގިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބިލް. އަޅުގަނޑުވެސް މި ބިލާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު، މި ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަނާ ބެހޭގޮތުން މި މަޖިލީހުގެ، އިއްޒަތްތެރި މަޖިލީހުގެ ވަރަށް ގިނަ މެމްބަރުން ވެސް ވާހަކަފުޅު ދައްކަވައިފި. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ބިލުގަ ފެންނަނީ އާއްމުކޮށް ގާނޫނެއް މި ހަދަނީ ރައްޔިތުންނަށް އޭގެ މަންފާއެއް، ފައިދާއެއް، ފަސޭހައެއް ހޯދުމަށް. އެގޮތަށް ބަލާއިރު އެ ވިސްނުމުގަ މީ މިވަގުތަށް ކުރަންޖެހޭ ކަމެއް. މިހާރުވެސް ޑިޖިޓަލްކޮށް ކުރަމުން ގެންދާ ބައެއް ލިބެމުންދާ ޚިދުމަތަށް ގާނޫނީ ބާރު ދިނުމުގެ ގޮތުން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އެ މި ބިލު ހުށަހެޅީ އެ ނަމުގަ ކަމަށް. އެހެން ނަމަވެސް އަޅުގަނޑަށް މީގެ ތެރެއިން ފެންނަނީ އަނެއްކާވެސް ހަމަ ބޮޑު ވިޔަފާރިއެއްގެ ތެރޭ މިކަން ފެންނަތަން. މިކަމަށްޓަކާ ބޭނުންވާ ސޮފްޓްވެއާ ގަތުމާ މިކަންކަމަށްޓަކާ ވަރަށް ބޮޑު ހޭދައެއް އެބަ ކުރަންޖެހޭ. އަޅުގަނޑުވެސް ގަބޫލުކުރަން މިއަދު ރާއްޖެ އޮންނަން ޖެހޭނީ މިވަރު. އެ އަޅުގަނޑުވެސް ގަބޫލުކުރާ ކަމެއް. އެހެންނަމަވެސް ހިތާމައަކީ އިއްޒަތްތެރި ރައީސް އަދިވެސް އަޅުގަނޑުމެން ދާއިރާގެ ގިނަ ރައްޔިތުން ފެންވަރަނީ ނުތާހިރު ފެނުން. ސާފު ފެނެއް ނުލިބޭ. މިކަންކަން ވެސް މިއާ އެއްވަރަށް އެބަ ގެންދަން ޖެހޭ. މިއާ އެއްވަރަށް ރާއްޖެ ކުރިއަރަން ދާއިރު މިބާވަތުގެ ކަންކަން ވެސް އެބަ ޖެހޭ ކުރިއަށް ގެންދަން. އެއާއެކު އަނެއް ކަމަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މިފަދަ ބިލެއްގަ ދިވެހި ރައްޔިތުންނާ ބެހޭ ހުރިހާ މައުލޫމާތެއް އެއް ޕޯޓަލްއަކުން އެކައްޗަކުން ފެންނަން އޮންނަ އޮތުމަކީ މީ މިހާރުގެ މި ސަރުކާރުގެ ކަން ހިނގާ ގޮތަށް ބަލާއިރު ވަރަށް ބިރުވެރި ނުރައްކާތެރިކަން. މީގަ ކުޑަމިނުން ޕާޓީ، އެ މެމްބަރަކު ތަމްސީލު ކުރާ އެ ރައްޔިތެއްގެ ޕާޓީ ވެސް މީގެން އިނގެން ޖެހޭ. އެ ފެންވަރަށް ހުރިހާ މައުލޫމާތެއް އެބަ. އިއްޒަތްތެރި ރައީސް، މިހެން އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުގެ ރަށުގަ އާބާދީގެ ބޮޑު ބައެއް ކުރީގެ އައިޑީ ކާޑު ބޭނުން ކޮށްގެން، ކުރީގަ މުއްދަތު ހަމަވެފައިވާ އައިޑީ ކާޑުގެ ފޮޓޯތައް ބޭނުން ކޮށްގެން ޕީއެންސީއަށް އޮތީ އިއްޒަތްތެރި ރައީސް ވައްދާފަ. އެކަން ދެން ދެކޮޅެއް ނެހެދޭ. އެއީ ހަގީގަތް. އެކަކު ދެމީހަކު ނޫން. އެތައް ސަތޭކަ ބަޔަކު ވައްދާފަ އޮތީ. އެއްދުވަހެއްގަ އެކަކު ސޮއެކޮށްގެން. އެހެން އޮންނަ އެކަހަލަ ވަޒީރުން ތިއްބަވާ ތަނެއްގަ އަޅުމެން މިގޮތަށް މިހާ ފަސޭހައިން އެ ހުރިހާ މައުލޫމާތެއް އެއްކޮށް ދީފިއްޔާ ދެން ކުރާނެ ކަމަކާ ދޭތެރޭގަ އެ ކަންބޮޑުވުން، އެ ބިރުވެރިކަން އަޅުގަނޑުގެ އެބައޮތް. ދެން އަނެއްކަމަކީ، މިވަގުތު މި ސަރުކާރުގަ އެބަ ތިބިތޯ މި ފެންވަރު ކަމެއް ހިންގާލެވޭވަރުގެ ވަޒީރު؟ މީ އުފެދޭ ސުވާލެއް އިއްޒަތްތެރި ރައީސް. މިދިޔަ ހަފްތާގަ މި އިއްޒަތްތެރި މަޖިލީހު އައްޑުއަށް ނިސްބަތްވާ މެމްބަރަކު ސުވާލު ކުރަނީ ވަޒީރަށް، ތިމަންނާގެ ރަށުން ވެކްސިންއެއް ބޭހެއް ނިލިބޭ. އައްޑޫ މެމްބަރެއް ވީމަ އައްޑޫ ބަހުން ހަމައެކަނި ނޫނުގަ އިބިފިލި ޖަހާލި. ވަޒީރު ވިދާޅުވީ ތިމަންނެ ތި ސުވާލު ފަހުމެއް ނުވޭ. އައްޑޫ މީހުން ވެސް އިންޖެކްޝަނަށް އިންޖެކްޝަން ކިޔަން، ބޭހަށް ބޭސް ކިޔަން. ހަމައެކަނި ނިލިބޭ ބުނި. ނޫނުގެ އިބިފިލި ޖަހާލި. ވަޒީރު ވިދާޅުވީ ފަހުމެއް ނުވޭ. މިފަދަ ބޮޑެތި ގާނޫނުތައް ފަހުމްވާވަރުގެ ވަޒީރުން މި ސަރުކާރުގެ އެބައޮތްތޯ؟ މިވެސް އަޅުގަނޑު އުފެދޭ ސުވާލު. މި ދަންނަވަނީ މީ މިހާތަނަށް މި މަޖިލީހުން ހެދި ކޮންމެ ގާނޫނެއްގެ ފައިދާވީ ރައްޔިތުންނަކަށް ނޫން އިއްޒަތްތެރި ރައީސް. މީގެން މި އުފެދެނީ 200، 100، މި އަޅުގަނޑު ދައްކާވަރަށް ވުރެ ބޮޑެތި ވާހަކަ، މިލިއަން ޑޮލަރުގެ ވިޔަފާރީ ވާހަކަ. މި ސޮފްޓްވެއާތައް ގަންނަނީ މަޖިލީހަށް މި ބެލޭނެ ހަމަ އެއްވެސް ގޮތެއް އިއްޒަތްތެރި ރައީސް ނެތް. މި ސަރުކާރަށް މިހާރު މި 2 އަހަރު 3 އަހަރު ބައިވީ އަދިވެސް އެއުޅެނީ ސިޔާސީ މުވައްޒަފުންނަށް ދެނީ ކިހާ ފައިސާއެއްކަން މި އިއްޒަތްތެރި މަޖިލީހަށް ނޭނގި. މިކަހަލަ ބޮޑު ވިޔަފާރިއެއް ކުރަން އެ ވަޒީރުންނާ ހަވާލު ކުރީމަ ދެން ވާނެ ގޮތެއް އަޅުގަނޑަކަށް ވެސް ނޭނގެ. އެއީ އަޅުގަނޑު ކަންބޮޑުވުމަކީ. ފަހަރެއްގަ ވެސް މި ޒަމާނަށް މި އަންނަ ބަދަލާއެކު ގާނޫނުތައް ބަދަލުވެގެން ރައްޔިތުންނަށް ފަސޭހަ ލުއިގޮތް ވާކަން އަޅުގަނޑު ނޭދެނީކީ ނޫން. އެހެންނަމަވެސް ސަރުކާރުގެ އަމަލުތައް ހުރި ގޮތުންނާ މިކަންކަން ކުރަން ތިބި ވަޒީރުންގެ ހާލަތާ މެދުގަ އަޅުގަނޑު ކަންބޮޑުވާ ކަންބޮޑުވުމެއް އޮތީ. އިތުރު އެއްވެސް ކަމެއް އަޅުގަނޑު ނެތް. އަޅުގަނޑު ގަބޫލު ކުރަނީ މިވެސް ކުރަންޖެހޭ ކަމެކޭ. ހަމަ މިއާ އެކު އެކީގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހާލަތު ވެސް އެބަ ރަނގަޅުވާންޖެހޭ. އަޅުގަނޑު ހަމަ މި ޑިޖިޓަލްކޮށް ފޯމް ފުރަން އިންނައިރު އަޅުމެން ގޭގަ މި ހުންނަނީ ނުތާހިރު ފެނޭ އިއްޒަތްތެރި ރައީސް. އެ ފެނުން ފެންވަރާލައިގެން އައިހެން މި ޖެހެނީ މި ފުރާލަން. އެހެންވެ މި އެއްވަރަކަށް ހަމަހަމަކޮށް ގެންދިޔާމަ އަޅުގަނޑަށް ހީވަނީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ފައިދާވާނެ އެ ބާވަތުގެ ކަންކަން. އަޅުމެން ގާނޫނެއް ހެދިން 19 ވަނަ މަޖިލީހުން 2025 ނިމުމުގެ ކުރީގަ ދިވެހިރާއްޖޭގަ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ ނިންމަން ވާނެ. މި ސަރުކާރުން ކޮށްދިން ހަމައެކަނި ކަމަކީ އެ 2025ގެ ބަދަލުގަ 2027އަށް ތާރީހު ފަސްކޮށްލަދިނުން. އިތުރު އެއްވެސް މަސައްކަތެއް އިއްޒަތްތެރި ރައީސް ކުރިޔަކަށް ނުދޭ. މިހެން ބައިވަރު އެކި އެކި ނަންނަމުގަ ގާނޫނު ހަދައިފިން އަޅުން. މީގެން ހުރިހާ ފައިދާއެއް މި ލެވެނީ ހަމައެކަނި ސަރުކާރެއްގެ އޭރު ހިންގަން ތިބޭ ބަޔަކަށް. ރައްޔިތަކަށް މިން ވީ ފައިދާއެއް މޮޅެއް އަލަށް ވީ ކަމެއް ނެތް. އެއްވެސް ކަމެއް ނެތް. އެހެންވީމަ މި ގާނޫނު ހެދުން ހުއްޓާލާފަ މި ހުރިހާ ކަމެއް ވުރެ އަޅުގަނޑު ހިތުން ކުރަންޖެހޭ ކަމަކީ އެންމެ ފުރަތަމަ މި ޒަރޫރީ ކަންކަން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. އަޅުމެންނަކަށް ނެތް މިއަށް ތާއީދު ކުރެވޭކަށް. މި ހާލަތުގަ ގައުމު އޮވެގެންނެއް. އަނެއްކޮޅު މިކަން ތަންފީޒު ކުރަން މިތިބި ވަޒީރުންގެ ހާލަތު އިއްޒަތްތެރި ރައީސް އަޅުން މި ކިޔާދިން. އެންމެ ފަހުން މި އަޅުމެން ފާސްކޮށްފިން މިތާ ޒާތީ މައުލޫމާތާ ބެހޭ ބިލެއްވެސް. އެ ތަންފީޒު ކުރަން މި ޖެހުނީ ޒާތީ މައުލޫމާތު މި ދިނީ ޒާތީ މައުލޫމާތުން އެންމެ ބޮޑު ވައްކަން ކުރި ވަޒީރަށް. ކިތަންމެ ޑިޖިޓަލްކޮށް ހެދިޔަސް މިކަން ވާނީ ހަމަ މިހެން. އެ ވަޒީރުން ލައިގެން އިއްޒަތްތެރި ރައީސް މިކަމެއް ނުވާނެ. އަޅުން އެދެން ވީހާ އަވަހަކަށް މި ބިލު ފާސްވެގަންނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހިތަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުލް ސޯދިގަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވަ. ރައީސް، މި މަޖިލީހަށް އަދަ ބަހުސްވެމުން މިއޭ މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ބިލަކީ މީ ވަރަށް މުހިއްމު ބިލަށް. އުސޫލެއްގެ ގޮތުން އެމްޑީޕީގެ މެމްބަރުން މި ބިލަށް ދެކެޑަށް ނިޔަވް ހަދަތާ، މި ބިލެއް މި ދެކެވޭ ވާހަކަ، މި ބިލް ހުށަހެޅިގެން މި ސަރުކާރުގެ ނިޔަތާއި މެދު އުފައްދާ ސުވާލުތަކެއް އޮތީ. ރާއްޖޭގެ ރައްޔިތުންނަށް ލިބޭ ހިދުމަތް މިކަލަސް ހަމަ ވަރަށް ގިނަ އިދާރާތަކުން ދެނީ ޑިޖިޓަލް ވަސީލަތްތައް ބޭނުންކޮށްގެން ޑިޖިޓައިޒްޑް ހިދުމަތްތަކަށް ވަރަށް ގިނަ އިދާރާތަކުން ތިބެ ލިބޭ. މި ގާނޫނު، މި ބިލް ގާނޫނަކަށް ވެގެން އޭކަލަކީ މި ހިދުމަތްތައް ގާނޫނީ ބާރުވެރިކަމަށް މި ލިބެނީ. އެހެންވީމަ މި ބިލަކީ ހަގީގަތީ ލަސްވެފައިވެސް އޮތް ބިލަށް، ވަރަށް މުހިންމު ބިލަށް. މި ބިލާއި އެއްކޮށް މި މަޖިލީހަށް ހުށަހެޅިގެންގެ ސައިބަ ސެކިއުރިޓީ ބިލާއި، ޑިޖިޓަލް އައިޑެންޓިޓީ ބިލް އަދި ޒާތީ މައުލޫމާތު ރައްކާތެރިކުރުމުގެ ބިލަކީ މި ބިލްގެ ފްރޭމްވޯކްގެ ތެރެއަށް މި ބިލާ އެއްކޮށް ވަރަށް މުހިންމުކޮށް މި މަޖިލީހުން ފާސްކުރަން ޖެހޭ ބިލެއް ކަމަށް ދެކެން. މި ގާނޫނުގެ ސަބަބުން ރާއްޖޭގެ އިގްތިޞާދު ކުރިއެރިގެން އެ ކަމަށް ހަމަ ކުރާ ވަކާލާތަކީ އެއީ ވަރަށް މުހިންމުކޮށް އެންމެންނަށް ގަބޫލުވެވޭ ކަމަށް. އެއީ ހިދުމަތްތައް އަވަސްވެގެން ގޭމް އިގްތިޞާދު ކުރިއަރަގެން އެ އަދި ރައްޔިތުންނަށް ރާއްޖޭގެ އެކި އެކި ރަށްރަށު ތިބި ރައްޔިތުންނަށް އަވަސްކަމާ އެއްކޮށް ހިދުމަތް ލިބިގެން ގެއުމަކީ އެއީ މި ބިލުން ގެ ސަބަބުން ޔަގީންކަން ހޯދާ އެއްކަމަށް. މި ބިލައިން ތެ ބެނަތާ މިކޯ ރާއްދޭ ތިބި މި ބާވަތުގެ ހިދުމަތްދޭ ހުށަހެޅި މުއައްސަސާތަކާއި ހުށަހެޅި ވަސީލަތްތައް އެ ފްރޭމްވޯކެއްގެ ތެރެއަށް އެ ވާހަކަ. އެގޮތުން މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސަސްގެ ނަން މިކޯ ހިށި އިދާރާ ބާރު ލިބިގެން ތިބެ އެއީ އެ އިދާރާގެ ބެލެނިވެރިކަމުގެ ދަށަށް ރާއްޖޭގެ މި ޑިޖިޓަލް ވަސީލަތްތަކާއި މި ހިދުމަތްތައް ދިނުމުގެ ބާރުވެރިކަން ތިބެ ދެތަ. އެ އިދާރާ ވެގެން ތިބޭ މި ހިދުމަތް އިމްޕްލިމެންޓް ކުރާ އެޖެންސީ. ހަމަ އެއާ އެއްކޮށް މި ގާނޫނެއް ތެބެނައި މި ހިދުމަތްތައް ރެގިއުލޭޓްކޮށް، މޮނިޓަރކޮށް ކިރާ ޖެހޭ އިދާރާ ކީއެސް ހަމަ އެ އިދާރާކަމަށް. ދުނިޔޭގެ މި ބާވަތުގެ ގާނޫނު ހެދިފައި ހިށިކޮށް އިމްޕްލިމެންޓިން އެޖެންސީއެއް މޮނިޓަރކޮށް ބަލަހައްޓާ ފާރަވެރިވޭ ފަރާތާއި އެއްފަރާތަކަށް ވީމޭ މީގެ ޗެކް އެންޑް ބެލެންސަސް، ޗެކްސް އެންޑް ބެލެންސަސް ތެބެ މައްސަލަ ތެބެ ދިމާވެ. އެހެންވެ، ކޮމިޓީ މަރުހަލާއި މިކަމަށް ބެލުމަކީ ވަރަށް މުހިއްމު ކަމަށް މިތަނި މި ވަކާލާތު ވެވޭ ގޮތަށް ބައެއް މެމްބަރުން ތެ ބެނަތާ މީގެން ކޮރަޕްޝަން މަގުފަހިވޭ ގޮތަށް ބައެއް ކަހަލަ ކަންކަން ހިނގަފޭނެ ކަމަށް. ހަމަ ހަގީގަތީވެސް މިކޯ މި ބިލާ އިންގޮތުން މި އެ މަގަށް މަގުފަހިވޭ ގޮތަށް އަމަލު ހިނގާހެޔޮ. އެއީ ފާރަވެރިވޭ ފަރާތަކީވެސް މޯލްޑިވްސް ޑިޖިޓަލް ސަރވިސަސް މި މަސައްކަތް ކެރާ ފަރާތަކީވެސް. މިސާލަކަށް ޑޭޓާ ސެންޓަރ ގާއިމް ކެރާ އެ ގަންނަޖެހޭ އެކި އެކި އާލާތްތައް ގަތުމާއި އަދި ހަދާޖެހޭ ސޮފްޓްވެއާ ހެދުމާއި މި ބާވަތުގެ ހުށަހެޅިކަމަށް މި ކެރަނީ އެއްފަރާތަށް. ހަމަ އެ ފާރަވެރިވެ ފަރާތަކީ އެއްފަރާތް. އެހެންވެ، މި ދުނިޔޭގެ މި ގާނޫނު ހެދިފައި ހިށިކޮ ސިންގަޕޯ، ޔޫކޭ ފަދަ ގައުމުތަކި މި ގާނޫނު ހެދިފައި އިންކޮ، މި އެއް މުއައްސަސާއަކަށް ނޫން މި ދެ ބާރު ދެރަފައި އޮތީކީ. އެހެންވީމަ، މި ކޮމިޓީ މަރުހަލާއި ބަލާޖެހޭ ކަމަށް، އަދި ހަމަ އެހެންމެ ކޮމިޓީގެ މަރުހަލާއި މި ގާނޫނަކީ ވަރަށް ޓެކްނިކަލް ގާނޫނަކަށް ވީމޭ ކޮމިޓީގެ މަރުހަލާއި ރާއްޖެ އަދި ބޭރުނަސް މި ގާނޫނަށް ބޭނުންވޭ ޓެކްނިކަލް މައުލޫމާތު ހޯދައި، މި ގާނޫނު އަދި މިއަށްވަނީ ފުރިހަމަ ފާސްކެޑުމަކީ ވަރަށް މުހިއްމު ކަމަށް ދެކެން. އަދި ހަމަ އެހެންމެ މި ގާނޫނު އެއްވެސް މިންވަރަކަށް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ވާހަކަ ނިޔެ. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ހިދުމަތަކީ މިކަލަސް ރާއްޖޭގެ ގިނަ މުއައްސަސާތަކުން، ސަރވިސް ގަޑުވޭލޭގެ ހިދުމަތްދޭ މުއައްސަސާތަކުން ބޭނުން ކެރުމުން އެ ހިދުމަތު. އެހެންވީމަ، އާޓިފިޝަލް އިންޓެލިޖެންސް އޯވަސައިޓް ކެޑުމާއި މީގެ ވެސް ގާނޫނު އަދި ނިޔެސް ނެ. އެހެންވީމަ، ފްރޭމްވޯކް ގާނޫނަކީ މި ވާހަކަ އައުމަކީ އެ މުހިއްމު ކަމަށް ދެކޭތީ އެ ވާހަކަ ފާހަގަކޮށް ކެރަން، ވަރަށް ބޮޑަށް ޝުކުރިޔާ. އެއްލިހަކީސް އެމްޑީޕީގެ އެއްވެސް މެމްބަރަށް މިފަދަ ގާނޫނު، މިފަދަ ކުރިއެރުމަށް ރާއްޖެ ލިބޭކަން ދެކެޑަން ނިހައްތާ. އެކަމަކީ ނިޔަތާއި މެދު އަފިރިން ސުވާލު އުފައްދަން. އެހެންވީމަ، ރަނގަޅަށް ނިޔަތެއް ކެރާ ކަމަކީ ފޭނަކާ އަފިރިން އެކަމަށް ބަލަގަންނަށްމަ. އެ ވާހަކަ ފާހަގަކުރަމުން، ދެއްވި ފުރުސަތަށް ޝުކުރިޔާ. ޝުކުރިޔާ އިއްޒަތްތެރި، ޝުކުރިޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަމްހީދު. ޝުކުރިޔާ އިއްޒަތްތެރި ރައީސް. ހިތަދޫ އުތުރު ދާއިރާގެ މެމްބަރު ދެންމެ ވިދާޅުވި އަޅުގަނޑުމެންގެ މި ގާނޫނުގަ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ މީގެ ގާނޫނީ އޮނިގަނޑު، ހާއްސަކޮށް އޯވަސައިޓް އިން ގޮތް އެއީ ވަރަށް ބޮޑަށް ކަންބޮޑުވާ ކަމެއް. އަޅުގަނޑުމެން މި ދައްކަނީ ރައްޔިތުންގެ ވަރަށް ގިނަ ޒަރޫރީ މައުލޫމާތުތަކެއް އެއްތަނެއްގަ ރައްކާކުރާ ވާހަކަ. އަޅުގަނޑު މި ދައްކަނީ ބަޔޯމެޓްރިކް ޑޭޓާއާ އައިޑެންޓިފިކޭޝަން އެހެން ޑޭޓާތައް ރައްކާކުރާ ވާހަކަ، ސިއްހީ ޑޭޓާ ރައްކާކުރާ ވާހަކަ، ބޭންކްގެ މައުލޫމާތު އަޅުގަނޑުމެން ކުރާ ކޮންމެ ހުރިހާ ޓްރާންސެކްޝަންތަކުގެ ވާހަކަ، ސީސީޓީވީ ޑޭޓާ ވެސް މީގެ ތެރެއިން އައިސްދާ ރަށުތެރޭ އަޅުގަނޑު ދަތުރު ކުރާ ގޮތް، އަޅުގަނޑު ސައިކަލް ދުއްވާފަ ހުރި މަގުތަކާ މި ހުރިހާ ޑޭޓާއެއް އެއްތަނެއްގަ ޖަމާކުރާ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އާދެ، އިއްޒަތްތެރި ރައީސް، މިގޮތަށް އަޅުގަނޑުމެންގެ ޒަރޫރީ މައުލޫމާތު ރައްކާ ކުރެވޭ އިރު، މި ރައްކާ ކުރެވިފަ ހުންނަ ޖެހޭނީ މީގެ އޯވަސައިޓް މިނިވަންކޮށް ބެލެހެއްޓޭނެ ގޮތެއްގެ މަތީ. މިއަދު ގާނޫނު ބައްޓަން ކުރެވުމަތީ އެއް ވަޒީރަކަށް މި ހުރިހާ ބާރެއް ލިބޭ ކަހަލަ ގޮތަކަށް. އެހެންމަ މި އިދާރާތަކުގެ މިނިވަންކަމަކީ ވަރަށް މުހިއްމު ކަމެއް މި. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މޯލްޑިވްސް 2.0 ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބިލަށް ވާހަކަ ދައްކަން އަޅުގަނޑު ފުރުސަތަކަށް މިއެދުނީ. މިހާރު މި ބިލަކީ ވަރަށް މުހިއްމު ބިލެއްކަން އަޅުގަނޑުމެންނަށް މި އެނގެން މިދިޔައީ. އާދެ، މި ބިލު ސަރުކާރު ފަރާތުން މަޖިލީހަށް ހުށަހެޅުމާ އެއްކޮށް، މި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން މިއާ ދޭތެރޭގަ ވަރަށް ފުންކޮށް، ވަރަށް ދިގު ވަގުތުތަކެއް ހޭދަ ކުރަމުން މިދަނީ. ގާތްގަނޑަކަށް ތިން ހަތަރު ދުވަހެއްގެ މަތިން މިދަނީ ބަހުސް ކުރެވެމުން. މީގެން ވެސް މި އެނގެން މިދިޔައީ މީ ރާއްޖެ ކޮންމެހެން ވެސް ބޭނުން ތެރި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު މި ދެކެނީ. ސަރުކާރުގެ ފަރާތުން މި ބިލު ފޮނުވުމުގެ މައިގަނޑު މަގްސަދަކީ ނުވަތަ ބޭނުމަކީ، ރާއްޖެ މިއަންނަނީ އެކި އެކި ރޮނގުރޮނގުން ކުރިއަރާ، ތަހުޒީބުވެ، ތަރައްގީގެ މަގަށް މިސްރާބު ޖަހާ ވަރަށް ބާރު ސްޕީޑެއްގަ މިދާ ދިއުމުގަ އަބަދުވެސް އަޅުމެން ތެރޭގަ ދެކެވޭ ވާހަކަޔަކީ، މި ތަރައްގީގެ މަޝްރޫއުތައް ހިންގާ ވަރަކަށް ބޮޑަށް އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ، އެމްޑީޕީގެ ފަރާތުން ވާހަކަ ދައްކަވާ ބޭފުޅުން އެބަ ވިދާޅުވޭ ކަރަޕްޝަނުގެ ވާހަކަ. އެހެންވެ އަޅުމެންގެ ނިޔަތް ވަރަށް ސާފު. އަދުގެ ސަރުކާރުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވަނީ ދެފުށް ފެންނަ ވަރަށް މި ކަރަޕްޝަނަށް އެއްގޮތަސް މަގު ފަހި ނުވާ ގޮތަށް، ރައްޔިތުންނަށް އެނގޭ ގޮތަށް ހުރިހާ މަޝްރޫއުތައް ހިންގުމުގަ ސަރުކާރުގެ ވުޒާރާތަކުން ޕްރޮޖެކްޓްތައް ނުވަތަ ކުންފުނިތަކުން ހިންގާ މަޝްރޫއުތައް ހިންގުމުގަ ވީހާވެސް ހަމަހަމަކަމާ ރައްޔިތުންނަށް އޭގެ ފުރުސަތުތައް ފަހިވާ ގޮތަށް މިދެންނެވި ޕްރޮޖެކްޓްތަކަށް ބިޑުކުރާ އިރުގަވެސް އެ އެންމެ ރަނގަޅު ގޮތުގަ އެކަން ކުރެވޭނެ ގޮތަށް. މިހާރަކަށް އައިސް ވާގޮތަށް އެ މަސައްކަތްތައް ދާލެއް ގިނަކަމުން، ޕްރޮޖެކްޓްތައް ސަރުކާރުގެ ފަރާތުން ހިންގާލެއް ގިނަވީމަ މި ވާގޮތަކީ އަސްލު މިކަންކަމަށް އަތުން ލިޔެގެން ބިޑު ފޯމުތައް ފުރައިގެން ގެންގޮސް މިކަންކަން ހަވާލު ކުރުމަށް މީ ފަސޭހަ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މީގެ ކުރީގަ ފެނިގެން މިދިޔައީ ރާއްޖޭގަ ރަށްރަށުން ފުރަފުރައިގެން އަޅުމެންގެ މި ރަށްތައް މި އޮންނަ ގޮތުން ކަނޑުތައް މި އޮންނަނީ ބޮޑަށް. ރަށްތައް މި އޮންނަނީ ވަކިން. ކޮންމެ ކަމެއްގަ އަޅުމެން އަންނަން މި ޖެހެނީ ސިޓީތައް ހިފައިގެން އަތުން ލިޔެގެން މީހެއް ކައިރިއަށް ގޮސް ސިޓީތައް ލިޔުއްވައިގެން ކޯޓުތަކަށާ އޮފީސްތަކަށް ލިޔަން ވަކި ހާއްސަ ގޮތަކަށް މި ލިޔަން ޖެހެނީ. އެހެންވެ، މި ސިޓީތައް ހިފައިގެން ފޯމުތައް ފިލްކޮށްގެން ފުރައިގެން މި އަންނަން މި ޖެހެނީ އެ ދިމާލަކަށް ކަރުދާސް ފައިލެއް ހިފައިގެން. އެހެންވެ، މި ހުރިހާ ކަމެއް ނައްތާލާ ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް އެމީހަކަށް ސަރުކާރުގެ ކޮންމެ ހިދުމަތެއް ވެސް ލިބޭނެ ފަސޭހަ، ލުއިފަސޭހަ ގޮތްތައް މި ހޯދަދެނީ. މީކީ އެއްވެސް ހާލެއްގަ އެއްވެސް ބަޔަކު ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫން. މީ ކުރިއަރައިގެން ދާ ގައުމުތަކުގެ މެދުގަ މިހާރު އަމަލުކުރަމުންދާ ސަރުކާރު އޮނިގަނޑު ބައްޓަން ވެގެން މިއަންނަނީ މިފަދަ ކަންކަމުގެ މައްޗަށް. އެހެންވެ، އަޅުގަނޑުމެން ބުނެގެން ނުވާނެ އެއްގޮތަށް ވެސް ވާހަކަ ދައްކާއިރުގަ އަޅުމެންގެ ރާއްޖޭގަ އުމުރުން ދޮށީ ބޭފުޅުންނޭ ގިނައީ. އެހެންވެ، އެބޭފުޅުންނަށް މީ އެހާ ފަސޭހަ ކަމެއް ނޫނޭ. އެހެން ބުނެގެން އަޅުގަނޑުމެން މި ކުރިއެރުން ހުއްޓާލާފަ މަޑުޖައްސައިގެން ތިބެންވީތޯއޭ؟ ނޫން، އަޅުމެން އަބަދުވެސް ބަލަން ވާނީ ކުރިއަށް އޮތް ޖީލުތަކަށް، އަޅުމެންގެ އަންނަން އޮތް ޖީލުތަކަށް. އަޅުމެންގެ މި ރާއްޖޭގެ އާބާދީގެ ބޮޑު ބަޔަކީ މިހާރު ޒުވާނުން. އެހެންވެ، އެ ޒުވާނުންނާ އެއްކޮށް އަޅުމެން ގައުމު ހިންގުމަށްޓަކާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ އަދުގެ ސަރުކާރުން އެޅުއްވި ވަރަށް ހަރުދަނާ ފިޔަވަޅެއް. ވަރަށް ހަރުދަނާ ފިޔަވަޅެކޭ މިދެންނެވީ، މިދެންނެވި ގޮތަށް. އަޅުމެންގެ ތެރޭގަ އަޅުގަނޑު ވެސް ގަބޫލުކުރަން އެމްޑީޕީގެ މެމްބަރުންނަށް އުނދަގޫވާނެ މިފަދަ ބިލުތަކާ އެއްޗެހި އައިސް މިފަދަ ގާނޫނަށް ބަދަލުވެގެން އަންނައިރުގަ މިވާގޮތަކީ އެބޭފުޅުންގެ އަމަލުތައް ހުންނެވީ އަޅުމެންނަށް ފެނިގެން ހިނގައްޖެ އެބޭފުޅުންގެ ދެވެރިކަން ވެސް. ވެރިކަމުގެ ތެރޭގަ މައިގަނޑު ގޮތެއްގަ މަސައްކަތް ކޮށްފަ މިހިރީއަކީ އެންމެ ރަނގަޅު ގޮތަކަށް ނޫން. ހިތާމައާއެކު ދަންނަވަން ޖެހޭ މިދިޔަ ނިމިދިޔަ އެމްޑީޕީގެ ސަރުކާރު ފެނަކަ އެކަނި ބެލިކަމުގަ ވެސް މިދެންނެވި އެތަންތަނަށް ސަޕްލައިއެއް ނުކޮށް، ހަމައެކަނި ޕީއޯ ޗެކްތައް އިޝޫކޮށްގެން ފައިސާ ނަގާ ހަމަ އިނދީ. އަނެއްގޮތަށް ދަންނަވާކަންޏާމު އެއްވެސް ކަހަލަ މުދަލެއް އެ ހިދުމަތް ފޯރުކޮށްދޭން އެމީހުން އެދިގެން އެ މުދާ އެތަނަކަށް ފޯރުކޮށް ނުދީ، ހަމައެކަނި މިހިންނަނީ ފައިސާ ނަގާ. އެހެންވެ މިކަންކަން ކުރާ ބަޔަކަށް މީ އުނދަގޫ ކަމަކަށްވާނެ. އަޅުމެންގެ ސަރުކާރަކީ މި ދެންނެވި ގޮތަށް އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅު ވަނީ ވީހާވެސް ބޮޑަށް ހާމަކަން ބޮޑުކޮށް، ރައްޔިތުންނަށް މިއަށްވުރެ ވަކި ބޮޑު މައުލޫމާތާ ސަރުކާރުގެ ފަރާތުން މައުލޫމާތު ހާމަކުރަމުން އަންނަ ސަރުކާރެއް އަޅުމެން ނުދެކެން. އަޅުމެންގެ އިދިކޮޅު ފަރާތްތަކުން ކަންވެސް ބޮޑުވޭ، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވޭ އެމަނިކުފާނު ހުންނެވީ ރައްޔިތުން ފަޅީގައޭ. އާދެ، ރައްޔިތުންގެ ފަޅީގަ ހުންނެވީމަ ދެއްތޯ މި ހުރިހާ ކަމެއް ގާތުން މި މަސައްކަތް ކުރައްވަނީ ރައްޔިތުންނާ ވީހާވެސް ގާތުން. ހިދުމަތް ދިނުމުގަވެސް، ހިދުމަތް ފޯރުކޮށްދިނުމުގަވެސް، ހިދުމަތް ހޯދުމުގަވެސް. މި ހުރިހާ ކަމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް. އެމަނިކުފާނު އެކަން އެ ކުރައްވަނީ ރާއްޖޭގެ ރައްޔިތުންނަށް އުޖާލާ މުސްތަގުބަލެއް ހޯދަދިނުމަށް ކުރިމަގަށް އެޅޭ ވަރަށް ހަރުދަނާ ފިޔަވަޅެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފެނިގެން މިދަނީ. އަޅުގަނޑު ދަންނަވާނީ މިޔަކު ނެތޭ އެއްވެސް މައްސަލައެއް. ބައެއް ބޭފުޅުން އެބަ ވިދާޅުވޭ މީގެ ނިޔަތް ގޯހޭ. އަޅުގަނޑަކަށް ނޭނގޭ އެބޭފުޅުން އެހެން އެ ވިދާޅުވާން ޖެހޭ ސަބަބެއް. ނިޔަތަކީ ކޮބައިތޯ؟ ނިޔަތް ރަނގަޅުވީމަ ދެއްތޯ މިފަދަ ބިލުތައް މި މަޖިލީހަށް ފޮނުވާނީ ސަރުކާރު ފަރާތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މައްޗަންގޯޅި މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒަމީރު. ޝުކުރިއްޔާ ރައީސް. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. މިއަދު އަޅުގަނޑުމެން މި މަޝްވަރާ ކުރަނީ ހަމައެކަނި އާދައިގެ ހަތަރު ބިލަކާ ބެހޭ ގޮތަކުންނެއް ނޫން. މިއަދު އަޅުގަނޑުމެން މި ނިންމަނީ ދިވެހި ދައުލަތަށް ޒަމާނީ ބައްޓަމަކަށް ބަދަލުކުރުމުގެ މުހިންމު ނިންމުމެއް. އަޅުގަނޑުމެންގެ ރައްޔިތުން ކިޔޫތަކުގަ ތިބުމާ، ފޮޓޯކޮޕީތައް ހިފައިގެން އެއް އޮފީހުން އަނެއް އޮފީހަށް ދުވުމާ، ތަކުރާރުކޮށް އެއް މައުލޫމާތެއް ދޭންޖެހުމުގެ ތަކުލީފުގަ ދެމި ތިބޭނީތޯ، ނުވަތަ ޑިޖިޓަލް ޒަމާނާ ގުޅޭ ހަލުވި، ރައްކާތެރި އަދި ޒިންމާދާރު ސަރުކާރެއް ބިނާކުރާނީތޯ؟ މިއީ މިއަދު އަޅުގަނޑުމެން އިޚްތިޔާރު ކުރަން ޖެހިފަވާ މުހިންމު ކަމެއް. އިއްޒަތްތެރި ރައީސް، ގިނަ ދުވަސްތަކެއް ވަންދެން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ހީވެފަ އޮތީ، ލިޔުމެއް އަޕްލޯޑް ކޮށްލުމުން ނުވަތަ ފޯމެއް އޮންލައިންކޮށް ފުރާލުމުން އެއީ ޑިޖިޓަލް ހިދުމަތެއް ކަމަށް. ނަމަވެސް އެއީ ހަގީގީ ޑިޖިޓަލް ބަދަލެއް ނޫން. އެއީ ހަމައެކަނި ލިޔެކިޔުންތައް ކޮމްޕިއުޓަރަށް ބަދަލުކުރުން. ހަގީގީ ޑިޖިޓަލް ބަދަލަކީ ދައުލަތުގެ މުއައްސަސާތައް ގާނޫނީ އިމުގެ ތެރެއިން ރައްކާތެރިކަމާއެކު އެއް މުއައްސަސާއަކުން އަނެއް މުއައްސަސާއަކާ ގުޅިގެން މަސައްކަތްކުރުން. ރައްޔިތުން އެއްފަހަރު ދޭ މައުލޫމާތެއް ދެވަނަ ފަހަރަށް ދައުލަތަށް ދޭން ނުޖެހުން. ޓެކްނޮލޮޖީއަކީ ރައްޔިތުންނަށް ހިދުމަތްކުރާ އެއްޗަކަށް ހެދުން. މި ހަތަރު ބިލަކީ ހަމައެކަނި ފަންނީ ބިލްތަކެއް ވެސް ނޫން. މިއީ އާއްމު ހިދުމަތްތަކާ ގުޅޭ ބިލްތަކެއްކަން ޔަގީން. މިއީ ރައްޔިތުންގެ އަމިއްލަ މިނިވަންކަމާ ގައުމީ މަސްލަހަތާ ރާއްޖޭގެ ސިޔާދަތާ ގުޅިފައިވާ ބިލްތަކެއް. ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަން ބިލުގެ ސަބަބުން ސަރުކާރުގެ ހިދުމަތްތައް އެއް ވިއުގަޔަކުން ގުޅާލެވޭނެ. ރައްޔިތުން އެކި ކައުންޓަރުތަކަށާ އެކި ޕޯޓަލްތަކަށް ދިޔުމުގެ ބަދަލުގަ އެއް ގައުމީ ޕްލެޓްފޯމެއްގެ ދަށުން ހިދުމަތް ލިބިގެން ދާނެ. މީގެ ސަބަބުން ހިދުމަތް ލަސްވުން ކުޑަވެ، އިސްރާފް މަދުވެގެން ދޭ. ދައުލަތަށް އޮންނަ އިތުބާރު ބޮޑުވެ، ތަރުތީބުވެގެން ގުޅިފައިވާ ސަރުކާރަކާ އެކީ މި މަސައްކަތް ކުރުމުގެ މިނިވަންކަން ރައްޔިތުންނަށް ލިބިގެން ދޭ. ރަނގަޅު ނިޒާމެއް އޮތް ސަރުކާރަކީ ރައްޔިތުންގެ ވަގުތަށާ ކަރާމާތަށް އިޙްތިރާމް ކުރާ ސަރުކާރެއްކަން ޔަގީން. ޝަޚްޞީ މައުލޫމާތު ރައްކާތެރިކުރުމުގެ ބިލުން ކޮންމެ ރައްޔިތަކަށް ލިބެންޖެހޭ ހައްގެއް ކަށަވަރުކޮށްދޭ. އެއީ އަމިއްލަ މައުލޫމާތުތަކުގެ މައްޗަށް އޮންނަ ބާރެއް. މިއަދު ދުނިޔޭގެ މައުލޫމާތުތަކަކީ ބާރެއްކަން ކަށަވަރު. މީހެއްގެ އައިޑީ ކާޑް ނަންބަރާ، ސިއްހީ ރިކޯޑާ، އެޑްރެހާ، މާލީ މައުލޫމާތަކީ ފަރުވާކުޑަކޮށް ދޫކޮށްލެވޭނެ އެއްޗެއް ނޫން. މި ބިލުގެ ސަބަބުން އަމިއްލަ މައުލޫމާތުގެ މިލްކުވެރިޔަކީ އެމީހަކު އަމިއްލައަށްކަން ކަށަވަރުކޮށްދެވޭނެ. އަދި އެ މައުލޫމާތު ބޭނުންކުރާ ގޮތް ބެލުމާއި ކުށް އިސްލާހުކުރުމުގެ ހައްގު ރައްޔިތުންނަށް ލިބިދެވޭނެ. މިއީ ތަރައްގީއަށް އޮތް ހުރަހެއް ނޫން، މިއީ އިތުބާރުގެ ބިންގާއެއް. ސައިބަ ސެކިއުރިޓީ ބިލަކީ އާ ޑިޖިޓަލް ބާވަތެއްގެ ނުރައްކާތަކުން ގައުމު ސަލާމަތްކުރުމަށް މުހިއްމު ބިލެއް. ކުރިން ގައުމަކަށް އޮންނަ ނުރައްކަލަކީ ބޯޑަރުތަކުން ނުވަތަ ކަނޑާ ވައިގެ މަގުން އަންނަ ނުރައްކާތައް. ނަމަވެސް މިއަދު ނުރައްކާ އަންނަނީ ބޭނުންކުރާ ކޮމްޕިއުޓަރުތަކުން. ސައިބަ ހަމަލާއެއްގެ ސަބަބުން ހޮސްޕިޓަލްތަކާ، ބޭންކުތަކާ އަދި އަސާސީ ހިދުމަތްތަކަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިދާނެ ކަމެއް. މިދާކަށްދުވަހު އަޅުގަނޑުމެންގެ އަވަށްޓެރި ގައުމެއް ކަމަށްވާ ކޮޅުނބުން ވެސް ވަނީ މިކަހަލަ ނުރައްކާތެރި ހާލަތަކާ ކުރިމަތިވެފަ. ޕޭމަންޓް ކޮމިއުނިކޭޝަންތަކާ ގުޅޭ ސައިބަ ކްރައިމެއްގެ ސަބަބުން ކޮޅުނބުގެ ބޭންކުން ގާތްގަނޑަކަށް 2.5 މިލިއަން ޑޮލަރުގެ ގެއްލުން ވަނީ ލިބިފަ. އަޅުގަނޑުމެންގެ ޑިޖިޓަލް ނިޒާމު ބަލިކަށި ނަމަ، އަޅުގަނޑުމެންގެ ގައުމީ ސަލާމަތަށްވެސް އޮތީ ނުރައްކަލުގަކަން ދަންނަވަންޖެހޭ. ޑިޖިޓަލް އައިޑެންޓިޓީ ބިލުގެ ސަބަބުން ރައްޔިތުންނަށް އޮންލައިންކޮށް އެމީހަކީ ކާކުކަން ސާބިތުކޮށްދިނުމުގެ ގާނޫނީ ބާރު ލިބިގެން ދާނެ. މީގެ ސަބަބުން ކޮންމެ ކަމަކަށް ފޮޓޯކޮޕީ ހޯދުމާއި އެ އިދާރާއަކަށް ހާޒިރުވާން ނުޖެހި ހިދުމަތް ހޯދުމުގެ މަގު ފަހިވާނެ. އެހެން ނަމަވެސް، މިއީ މަޖުބޫރު ކަމެއް ނޫން. ކުރީގެ އާދައިގެ ގޮތަށް ބޭނުންކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތުވެސް ލިބިގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، ބައެއް ބޭފުޅުން ސުވާލު އުފައްދަފާނެ މި ގާނޫނުތަކުގެ ސަބަބުން ދައުލަތަށް ބޮޑު ބާރެއް ލިބިގެން ހިނގާދާނެ ކަމަށް. އަޅުގަނޑުގެ ޖަވާބަކީ ގާނޫނެއް ނެތި ބާރު ބޭނުންކުރުން ކަމެއް ކުރުން ފަސޭހަވާނެ.